إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޘަނާހުރި ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ ކައު ސާހިބާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ދުޢާގަ އެކަލޭގެފާނުގެ އެންމެހާ އާލު އަޞްޙާބުން ޝާމިލު ކުރަން. 2026 ވަނަ އަހަރު ލޯކަލް ކައުންސިލް އިންތިހާބުގަ މާވަށުން ޕީއެންސީން ވާދަކުރައްވާ ކެންޑިޑޭޓް އަލްފާޟިލް އަޙްމަދު މޫސާ. އަދި އަޙްމަދު މޫސާ އެކުގަ ޕީއެންސީގެ މި ޓީމުން ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިންތިހާބުގަ ވާދަކުރައްވާ ޕީއެންސީގެ ހުރިހާ ކަނބަލުން، މި ޕާޓީ، އެ ޕާޓީއަށްޓަކާ އެންމެ ފަހުރުވެރިވާ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު ރައުސުލްމާލް ކަމުގަ އަޅުގަނޑުމެން ދެކޭ މި ޕާޓީގެ ލޮބުވެތި އެންމެހާ މެމްބަރުން، އިސްލާމް ދީނުގެ އެންމެ ރިވެތި ސަލާމުން ސަލާމް ރައްދުކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭގެ މި ޖަލްސާއަކީ މި އަމާޒު ދިހައަކަށް ކެމްޕެއިން ޖަލްސާ. މި އަޅުގަނޑުމެން މި ކެމްޕެއިން ފެށިފަހުން މިގޮތަށް އާއްމުކޮށް ހުޅުވާލައިގެން ބާއްވާ ދެވަނަ ޖަލްސާ. އަޅުގަނޑަށް މި ފެންނަނީ ފުރަތަމަ ޖަލްސާގަ ބައިވެރިވި އަދަދުގެ ދެގުނަ އަދަދެއްގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނާ ގުޅިގެން މި ޖަލްސާގަ ދާތަން. އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް މީ. އަޅުގަނޑުމެން މި އަޒުމުގަ އިރާދަކުރެއްވިއްޔާ ގޮސް މި އިންތިހާބު ކާމިޔާބު ކުރާނަން. އާދެ، އަޅުގަނޑު މިރޭ ޖަލްސާ ކުޑަކޮށް ތަފާތުކޮށް ގެންދަން މި ވިސްނަނީ. އެގޮތުން ފުރަތަމަ އަޅުގަނޑުމެން މި ޖައްސާލަނީ މިރޭގަ ކުޑަކުޑަ ވޯމްއަޕެއް އިނގޭތޯ. ހުރިހާ ބޭފުޅުން ވެސް މި ވޯމްއަޕުގަ ބައިވެރިވެލައްވަން އެދެން. އެގޮތުން އަޅުގަނޑު މިރޭގަ ޖައްސާލާ ވޯމްއަޕުގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކިޔާލާނަން އެންމެންގެ ވޯޓު ކީމާ ހުރިހާ ބޭފުޅުން ދޫންޏަށް. ދެން އަމާޒު ދިހައަކަށް، އަމާޒު ކީމާ ދިހައަކަށް އަދި ދެ އިންތިހާބު ކީމާ އެއްދުވަހަކަށް މިގޮތަށް ކުރިޔަށް ގެންދިއުމަށް އެދެން. އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އަމާޒު! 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 ދެ އިންތިހާބު، ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން އާއެކޭ. ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން. ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން. ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން. އަޅުގަނޑުމެންގެ އަޑު އިވިއްޖެ އިނގޭތޯ. މިތަނަށް ވަޑައިގެން ހުރިހާ ބޭފުޅުންގެ އަޑު އަޅުގަނޑުމެން އިވިއްޖެ. މި ކެންޑިޑޭޓުންނަށް ތާއީދުކޮށް އަދި ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވުމަށްޓަކާ ތި އެންމެހާ ބޭފުޅުން ތި ކުރައްވާ މަސައްކަތުގަ އަޅުގަނޑުމެން ސާބިތުވެ ތިބޭނެ ކަމުގަ ދަންނަވަން. އެހެންކަމުން އަޅުގަނޑު މިރޭ ޖަލްސާ މިހާތަނުން ފަށާނަން. މި ޖަލްސާގެ ޖަލްސާ ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާލެއްވީ ޢަބްދުﷲ ޢާގިލް. އެއަށްފަހުގަ މި ބައި ތަޢާރަފްގެ ބައި ކުރިއަށް މި ގެންދަނީ އަޅުގަނޑު. އަޅުގަނޑު ފަހުގަ މި ޖަލްސާގަ ވާހަކަ ދައްކަވާ އެކި އެކި ބޭބޭފުޅުން ވާހަކަ ދައްކަވަމުން ގެންދަވާނެ. އެބޭފުޅުންގެ ނަންތައް އަޅުގަނޑު ވާހަކަ ދައްކަވަމުން ގެންދަވާނެ. އަދި އަޅުގަނޑުމެންނަށް މި ފެންނަ މަންޒަރަކީ މިހާރު ޒުވާނުންގެ ތާއީދާ އެކު ވަރަށް ބޮޑުތަނުން މި ހަރަކާތް، މި ކެމްޕެއިން ވަރަށް ބޮޑުތަނުން ވަރުގަދަވެފައިވާތަން. އަޅުގަނޑުމެންނަށް މީގެ ކުރީގަ ޕީޕީއެމް އޮތްއިރުގަ ޕީޕީއެމްއަށް ވެސް ރައްދުކުރާ އެންމެ ބޮޑު އެކައްޗަކީ ތިޔައީ މުސްކުޅިންގެ ޕާޓީއެއް. ތިޔައީ ޒުވާނުން ތިބީ އެމްޑީޕީގަ. ނޫން، މިއަދު އެ ހަގީގަތް ބަދަލުވެއްޖެ އިނގޭތޯ. އެއީ މާ ކުރީގެ ވާހަކައެއް. މިއަދު މި ޕީއެންސީގަ މިތިބީ ޒުވާނުން އިސްވެ މި ހަރަކާތްތަކުގަ ބައިވެރިވަމުން މިދަނީ ޒުވާނުން. އަޅުގަނޑު މިތަން ބަލާލީމާ ވެސް މިތަނުން ފެންނަމުން މިދަނީ ޒުވާނުން. މީގަ ސަބަބުތަކެއް ވާނެ، ޕީއެންސީއާ އެކުގަ ޒުވާނުން މި ކުރިއަށްދާ މި ދިޔުމުގަ ސަބަބުތަކެއް ވާނެ. އެ ސަބަބުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ މި ވޭތުވެގެން މިދާ ޑޮކްޓަރ މުއިއްޒުގެ މި ޕީއެންސީ ވެރިކަމުގަ މިރަށުން މި އަންނަމުންދާ ތަރައްގީތަކަކީ މީ ހަގީގަތުގަ މީގެ ސިއްރަކީ. މި ތަރައްގީގެ މަޝްރޫއުތަކަށް ތާއީދު ކުރައްވާ، މިކަންކަން ގަބޫލު ކުރައްވާ، ވޭތުވެގެން މިދިޔަ ރިޔާސީ ދައުރުގަ މި ރަށަށް ތަރައްގީގެ އެއްވެސް ކަމެއް ކޮށްނުދެވި ދިޔައިމާ، އެވީ މާޔޫސްކަމުގަ ޒުވާނުން ތިއްބާ. މިއަދު އަޅުގަނޑުމެން މި ޕީއެންސީގެ ވެރިކަމުގަ މިރަށަށް މި ލިބިގެންދާ ތަރައްގީގެ މަޝްރޫއުތަކާ އެކުގަ ޒުވާނުން ކުރިއަށް ދިޔުމަށް މިތިބީ އަތުކުރި އޮޅާލައި. އެހެންވީމާ، މިއަދުގަ މި ފިކުރުގަ ގޮސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، މި އަތޮޅުގެ އެންމެ ނަން ހިނގާ، އެންމެ ތަރައްގީގެ ރޮނގުން އެންމެ ކުރީގަ އޮތް ރަށަކީ މީ މާވަށް ކަމުގަ ހެދުމަށް އަޅުގަނޑުމެން ހުރިހާ ޒުވާނުން މިތިބީ އަޒުމު ކަނޑައަޅާ. މިކަމެއް ބަދަލެއް ނުކުރެވޭނެ. ތަފާތު އެކި އެކި އިލްޒާމްތައް އެކި އެކި ޒުވާނުންގެ ބޮލުގަ އަޅުވަމުންދޭ. އަޅުގަނޑުމެންގެ މި ފިކުރާ ގުޅޭ ކޮންމެ މީހަކީ އެއީ ވަގެއްކަމަށް. އަޅުގަނޑުމެންގެ މި ފިކުރާ ގުޅޭ ކޮންމެ ޒުވާނަކީ އެއީ މަސްތުވާތަކެތީގެ ވަބާގަ ޖެހިފައިވާ މީހެއްކަމަށް ދައްކަން އިދިކޮޅު މަސައްކަތް ކުރިއެއްކަމަކު، އަޅުގަނޑުމެން މިތާގަ މި މަސައްކަތުގަ ބައިވެރިވެ މިއުޅޭ ޒުވާނުންނަކީ ވަގުންނެއް ނޫން. މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުންނެއްވެސް ނޫން. ހަމަ މިރަށުގެ ލޮބުވެތި ރައްޔިތުން. މި ހުރިހާ ޒުވާނުން މިތަނުގަ ހަރަކާތްތެރިވެ، މި ކަންކަން ހާސިލު ކުރުމަށް މިދާ ދިޔުމުގަ އަޅުގަނޑުމެންނަކީ ވަގުން ކަމުގަ ހަދާ، މަސްތުވާތަކެތި ބޭނުންކުރާ މީހުން ކަމުގަ ހަދާ، މި އިލްޒާމްތައް ޒުވާނުންގެ ބޮލުގަ އަޅުވަމުންދާ ދިޔުން އަޅުގަނޑު ކުށްވެރިކުރަން. އަދި މިކަމުގަ އަޅުގަނޑު ހަގީގަތުގައި މިރޭ މިތަނުގަ މި ވާހަކަ ދައްކަނީ ވަރަށް އަސަރާއެކު. މިރަށުގެ އެކި އެކި ޒުވާނުންގެ ބޮލުގަ ވައްކަމުގެ ތުހުމަތު އަޅުވާ، މަސްތުވާތަކެތީގެ ތުހުމަތު އަޅުވާ، މީތޯ އަޅުގަނޑުމެން ކެމްޕޭނު ކުރަންވީ ގޮތަކީ؟ މިއެއް ނޫން ކެމްޕޭނު ކުރަންވީ ގޮތެއް. އަޅުގަނޑުމެން ކިޔާދޭންވީ މި އަޅުގަނޑުމެން ކުރަން މިއުޅޭ ކަންތައްތައް، އަޅުގަނޑުމެން ކެންޑިޑޭޓުން ވެސް ދައްކަންވީ ކުރިއަށް އޮތް މުސްތަގުބަލުގަ މި އަންނަ ކައުންސިލް ދައުރުގަ މިރަށަށް ހޯދާދޭނީ ކޮން ކަމެއްތޯ؟ އަޅުގަނޑުމެން ކޮށްދޭނީ ކޮން ކަމެއްތޯ؟ މިރަށަށް ހާސިލުވާނީ ކޮން ކަހަލަ ކުރިއެރުންތަކެއްތޯ؟ މީ އަޅުގަނޑުމެން ދައްކަންވީ ވާހަކައެއް. އަދި އެ ކަންތައްތައް ހާސިލު ކުރުމަށްޓަކާ، އެ ކަންތައްތައް ކުރުމަށްޓަކާ ކުރަމުން، އެ މަސައްކަތް ކުރަމުން ގެންދާނީ ކިހިނަކުންތޯ؟ ކޮބާތޯ އެކަންކަމުގަ އިތުރަށް ހަރުދަނާކޮށް ނޫނިއްޔާ މިކަންތައް އިތުރަށް ސްޕީޑުކޮށް ކަންކަން ކުރިއަށް ގެންދިއުމުގަ މި ކެންޑިޑޭޓުން ނުވަތަ އިންތިހާބު ވުމަށްފަހުގަ އެބޭބޭފުޅުން އަމަލު ކުރައްވަމުން ގެންދަވާނެ ތަސައްވުރަކީ ކޮބާތޯ؟ މީ އަޅުގަނޑުމެން ދައްކަންވީ ވާހަކައެއް. ނަމަވެސް މިތަނުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މި ކެމްޕޭނުގަ އިދިކޮޅުން މި މައިގަނޑު ގޮތެއްގަ ކުރިއަށް މި ގެންދަނީ އެކި އެކި މީސްމީހުންގެ ޒާތީ ކަންކަމާ ބެހުން، ޒާތީ ކަންކަމާ އަޅުވާ އެކި މި ކަމާ ނުގުޅޭ ކެމްޕޭނެއް ކުރަމުން ދާތަން އަޅުގަނޑުމެންނަށް އިދިކޮޅުން ފެނިގެން މިދަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެގޮތަށް ކަންތަކެއް ނުކުރާނަން. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށްދާނީ އެއަށްވުރެ މާ ހަރުދަނާކޮށް. އަދި އަޅުގަނޑު ހުރިހާ ޒުވާނުންނަށް، ހާއްސަ ގޮތެއްގަ ހުރިހާ ޒުވާނުންނަށް އަޅުގަނޑު ނަސޭހަތް ދެން، އޭގެ ރައްދުގަ އެއްވެސް ބޭފުޅަކު އިތުރަށް އަޅުގަނޑުމެންނާ އެއްކޮށް މިތިބި ޒުވާނުންގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު އެއްވެސް ރައްދުގަ އެއްވެސް ކަމެއް ނުކުރޭ. އާދެ، ދެން މިރޭގެ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވާނީ ހުސެއިން ނިޒާމް. ހުސެއިން ނިޒާމް. بسم الله الرحمن الرحيم. ޙަމްދުހުރި ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމާ ޞަލަވާތް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ދުޢާގަ އިތުރު އެކަލޭގެފާނުގެ އިތުރު ޞަޙާބީންނާ އިތުރު އާލުން ޝާމިލް ކުރަން. ވަޑައިގެން ތިއްބެވި ޕީއެންސީ ކުލައިގަ އަދި އެނޫންވެސް ކުލައިގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ސަޕޯޓަރުން. އަދި ހަމައެއާ އެކީގަ މިރަށް މިހާރު މިދެކޭ ތަރައްގީއާ ކުރިއަށް އޮތް ތަހުޒީބީ ތަރައްގީއަށްޓަކާ ޅެންވާގަނޑު ތިބި އަޅުގަނޑުމެންގެ މިރަށުގެ ލޮބުވެތި ވަޠަނީ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުމެން މިތަނަށް އެއްވެ މިތިބީ ވަރަށް މުހިންމު މާތް މަޤްޞަދެއް އޮވެގެން. ކުރިއަށް މިއޮތް 2026 ވަނަ އަހަރުގަ މިރަށުގެ ކަންކަން ހިންގާނޭ ކައުންސިލާ އަދި ހަމައެއާއެކީގަ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ އިންތިހާބު ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން ކުރިއަށް އޮތް 5 އަހަރަށް އަޅުގަނޑުމެންގެ ކަންތައްތައް އިންތިޒާމުކޮށް ރާވާ ހިންގާނެ ފަރާތްތަކެއް މި ހޮވަނީ. އެ ހޮވުމުގެ ކެމްޕޭން ޖަލްސާއަކަށް ތި ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންގެ މި ތިއްބެވި ޤާބިލް ކެންޑިޑޭޓުންނަށް ތާއީދު ކުރައްވާ ތިޔަ ވަޑައިގެން ދެއްވީ. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މި ޖަގަހާގެ ނަމުގަ، މި ޕާޓީގެ ނަމުގަ، އަޅުގަނޑުމެން މި ފިކުރުގެ ނަމުގަ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވާ، ޝުކުރު ދަންނަވާ. އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މީގެ މާ ކުރީ ދުވަހެއް. މިހެން ދެންނެވީމާ ތިބޭފުޅުންނަށް ހަނދާން ވެދާނެ މިދިޔަ ހުކުރު ދުވަސް ވެސް. އަދި މިއަދު މީ ހުކުރު ދުވަހެއް ވެސް ނޫން. އޭގެ ވެސް އަދި މާ ކުރިން އިނގޭތޯ. ރައީސް ޔާމީންގެ ވެސް ކުރިން. ތިބޭފުޅުން ހަނދުމަ އޮތްތޯ ހައްދުންމަތީ މާވަށު ކައުންސިލް އިދާރާގެ ގޯތި ތެރޭގަ ދިއްގާ ގަހަކާ ދެ ދިއްގާ ގަހާ ދެ ރުކާ ބީޗި ހުރި ހަނދާން. ރައްޔިތުންނަށް ގޮވާލީމާ ގޮސް އެ ރުއްދަށުގަ ތިބި ހަނދާން ވޭތޯ؟ ހައްދުންމަތީ މާވަށު މެޖިސްޓްރޭޓް ކޯޓާ ކައުންސިލް އިދާރާ އެއް ފުރާޅެއްގެ ދަށުގަ އެއް އިމާރާތެއްގެ ތެރޭގަ ކަހަލަ ގޮތަކަށް ހިންގި ހަނދާން އެބަހުރިތޯ؟ އޭރު އެ ޒަމާނުގަ އަޅުގަނޑުމެން ވެރިކަން ބަދަލުވެގެން، މައުމޫނުގެ 30 އަހަރު ބަދަލުވެގެން އައި ވެރިކަމުގަ، އެމްޑީޕީ ވެރިކަމުގަ މިރަށުގެ ރައްޔިތުންނަށް އެންމެ އުއްމީދީ، އެންމެ އުއްމީދީ އެއް ޖަލްސާއެއް ބޭއްވިގެން ދިޔައީ އެ އޮފީހުގެ ތެރޭގަ. އަޅުގަނޑު މިހާރު ހަނދާން އެބަހުރި އޭރު އަޅުގަނޑު އެއީ މާވަށު ސްކޫލްގެ ޓީޗަރެއް. އެއީ މިރަށަށް ޑިމޮކްރަސީގެ މި އާ އޮއިވަރުގެ ތެރެއިން އެންމެ ފުރަތަމަ އިންތިހާބުވި ރައީސް މުހައްމަދު ނަޝީދު މިރަށަށް ފުރަތަމަ ޒިޔާރަތް ކުރެއްވި ދުވަސް. އިއްޒަތްތެރި ގޮތަކަށް ހައްދަވާފައި ހުރި ކުރުނބާ ފަދައިން ހިއްޕަވައިގެން ހުންނެވި ކައުންސިލަރަކު ހުންނެވި އޭރު. އެބޭފުޅާ ހުންނަވައިގެން އެތާނގަ އެ ބޭއްވި ޖަލްސާގަ ކީކޭތޯ ދެންނެވީ؟ އަންނަ އަހަރުގެ މާޗްގެ ކުރިން ފުލެޓް ހޯމް ހިންގާނަމޭ މިރަށުގަ. ކޮބާތޯ އަދިވެސް ގަހެއް ނުބުރާ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ނުބައިވީ ކާދު ކަމެއް، މިރަށުގެ ބިންގަނޑު ކަމެއް، ނޫނިއްޔާ އެ އޮށަކީ އެއީ ޕްލާސްޓިކް އޮށަކަށް ވީ ކަމެއް. ހަމަގައިމުވެސް ޕްލާސްޓިކް އޮށަކުން ގަހެއް ނުފަޅާނެ. އެހެންވީމަ އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ކުރަމުން އައި ވަރަށް ބައިވަރު އުންމީދުތަކެއް އެމްޑީޕީން ފުނޑުފުނޑުކުރި. އެހެންވެ އަޅުގަނޑުމެން މި ރަށުގެ ތަރައްގީގަ އެމްޑީޕީއަށް އަޅުގަނޑުމެން ގިނަ ބަޔަކު ނޫނެކޭ ބުނަމުން ދިޔައީ. ނަތީޖާއެއް ނުދެއްކޭ، ނަތީޖާ ނުނެރެދެވޭ. މިހާރު މިވާހަކަ ހަނދާން ހުންނަ މީހުން ވެސް ވަރަށް މަދު. މިރަށަށް ރައީސަކު ވަޑައިގެން ފުލެޓު އަޅާދޭނަމޭ ކިޔާފަ ދެއްކި ވާހަކަ. އަޅުގަނޑު ހަނދާން ކުރޭ އެތާނގަ ނެތޭ އެންމެ ރައްޔިތެއް ވެސް ދެއަތުން އަތްތިލަބަޑި ނުޖަހާ، މޫނުމަތިން ހިނިތުންވުން ފާޅު ނުކުރާ އެންމެ ރައްޔިތެއް ވެސް ނެތޭ. ހިނި ނާންނަ ކަމަށް ވަންޏާ ކައިރި ހުރި މީހާ ލައްވާ ގިރިގިރި ކޮށްޓައިގެން ވެސް ހެޔޮވަރުގެ ކަންތައްތައް ނޫންތޯ އެއީ. އެހެން ނަމަވެސް، މި ވޭތުވެ ދިޔަ ދިމިޤުރާތީ ވެރިކަމުގެ މި ވޭތުވެ ދިޔަ ތާރީޚު އަޅުގަނޑުމެންނަށް މި ނަތީޖާ ނުނެރެދެވުނީ. ހިކެންޏާ ހިކެނީ ފަރު، ދިޔަވަރު. މި ހިކުނީމަ އަޅުގަނޑުމެން މިރަށް މި ވަރަށް ފަސޭހައިން ދިޔަވަރު ހިކި ހުންނަ ވަރަށް ރީއްޗަށް ހަމަ މި މޫދަށް ނޭރެން ހުންނަ މީހާ ވެސް ނޫނީ އެ ތޮރިމައްޗަށް ނޭރެން ހުންނަ މީހާ ވެސް އެރެވޭ ވަރަށް ހިކި ހުންނަ ރަށެއް. އެހެން އެހާ ފަސޭހައިން އޮތް ތަނެއް އަނެއްކާ ބުނޭ ގާތްގަނޑަކަށް ދެ ދަތްގަނޑު މިރަށް ހިކޭނެ. އެކަމަކު އެކަމަސް ނުވެތާ ދިޔަ މި ހުރިހާ ގޮތުން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެން މިތިބީ ތަރައްގީގެ ދޮރޯށީގަ. ގޭޓު ކައިރީގައި މިތިބީ މަޑުކޮށްލައިގެން. އަޅުގަނޑުމެން މިއަދު މި ނިންމަނީ އެ ގޭޓުގެ ކޮން ފަޅިއެއްގަތޯ އަޅުގަނޑުމެން އަތްލަންވީ؟ ކޮން ތަޅުދަނޑިއަކުންތޯ އަޅުގަނޑުމެން މި ގޭޓު ހުޅުވަންވީ؟ މީ ހަމަ ޖާދޫގެ ގޭޓެއް. މިރަށަށް މިވަގުތު ލައްވާފަ މިއޮތް ޖާދޫގެ ގޭޓުގަ މިއޮތީ ދެ ތަޅުދަނޑި. އެއް ތަޅުދަނޑިއަކީ އެމްޑީޕީގެ ތަޅުދަނޑި، އަނެއް ތަޅުދަނޑިއަކީ ޕީއެންސީގެ ތަޅުދަނޑި. އެތަނުން ތިބޭފުޅުން ރައްޔިތުން އިހްތިޔާރު ކުރާނީ ކޮން ތަޅުދަނޑިއެއްތޯ؟ އެ ހުޅުވޭ ގޮތަކުން އަޅުގަނޑުމެންނަށް އޭގެ ފަރާތުގަ ހުރި އެއްޗެއް ލިބޭނެ. އަޅުގަނޑު ހަނދާންވޭ މީގެ ކުރީގައި އޮތް އިންތިހާބުގަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދެންނެވިން، އަޅުގަނޑުމެންނަށް ލިބުނީ ތާރީޚެއް، އެކަމަކު އެނގުޅަން ނެއްޓިފަ މިހާރު އޮތީ. އެހެންވީމަ އެއަށް އެއްޗެއް ޖަހައިގެން ހަރުލެވޭކަށް ނެތް. އެއީ އަޅުގަނޑުމެންގެ ނެތް ޕީއެންސީ ގޮނޑިއެއް ރައްޔިތުންގެ މަޖިލީހުގައި. އޭގެ އަސަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ މިއަދު ތަރައްޤީއަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރަން މިއޮތް ކަމަކީ އަޅުގަނޑުމެންގެ މި ޕީއެންސީ ދޮރާށިން ޕީއެންސީ ތަޅުދަނޑި ޖަހައިގެން ހުޅުވައިގެން ނިކުންނަން ވިއްޔޭ. އެ ފަސްގަނޑަށް ނިކުންނަން ވިއްޔޭ. އެތަނުންނޭ އަޅުގަނޑުމެންނަށް ލިބޭނެ. އަޅުގަނޑުމެންގެ ކުރިއަށް މި ކާފަދަރިން މާމަދަރިން އަދި އަންނަން އޮތް ޖީލުތަކަށް ވެސް ގެދޮރު އަޅާނެ ޖާގަޔާ އަދި އެނޫން ވެސް އެހެން ފުރުސަތުތަކާ އެކީގަ މުޅި ރަށް ތަރައްޤީވެގެން ދާއިރުގަ އަޅުގަނޑުމެން އެކަމަށް ހުރަސްއަޅާ ބަޔަކަށް ހިނގާށޭ ނުވަމާ. އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. އިޤްތިޞާދީ ހާލަތު ދިވެހިރާއްޖެ މިހާތަނަށް އައިއިރުގަ މި ވެރިކަމަށް އައިއިރު އޮތީ ވަރަށް ދަށު ދަރަޖައެއްގަ. މިއަހަރަކީ މި އެމްޑީޕީގެ އަދި އިދިކޮޅަށް މަސައްކަތްކުރާ ހުރިހާ ފަރާތްތަކުން ދިވެހިރާއްޖެ އިޤްތިޞާދު ފުނޑިގެން ގޮސް ވެރިކަން ބަދަލުވާނެ ކަމަށް އުންމީދު ކުރި އަހަރު. ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ނަތީޖާ ފެނުނީ؟ ރައީސުލްޖުމްހޫރިއްޔާ އެ ވިދާޅުވި، ދަރަންޏަށް ދައްކަން ޖެހޭ ފައިސާ މިހާރު އެހެރީ އެއްކޮށް ކަލެކްޓްކޮށް ނިންމާ ދައްކާފައި. އަޅުގަނޑުމެން އެއްވެސް ރައްޔިތަކަށް އުނދަގުލެއް ޖެއްސިތޯ؟ އަޅުގަނޑުމެންނަށް އޭގެ އުނދަގޫތަކެއް އެބަ ފޯރާތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ ވޯޓު ދާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން. އަޅުގަނޑުމެންގެ މި ފިކުރުގެ 10 ކެނޑިޑޭޓުން އަޅުގަނޑުމެން ހޮވަން މި ޖެހެނީ، އަޅުގަނޑުމެންގެ މިއޮތް ސިޔާސީ ގޮތުން މިއޮތް ތަރައްޤީ ވުން އެ ހަމަޔަށް ސްޓެބިލައިޒްކޮށް، އަޅުގަނޑުމެންގެ މައި ސަރުކާރުގެ އެންމެ އިސްކޮށް ހުރި ވަލިއްޔުލް އަމުރާ ހަމައިން އަޅުގަނޑުމެންގެ ރައްޔިތުންނާ ހަމަޔަށް ބަރާބަރު ސީދާ ރޮނގަކުން ގުޅޭނެހެން ގުޅާލުމަށްޓަކާ އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ މި ފިކުރުގެ މަންދޫބުން އަޅުގަނޑުމެންގެ ރަށުގެ ގޮނޑިތަކުގަ ތިބެން. އެހެން ނޫނިއްޔާ އަޅުގަނޑުމެންނަކަށް އެ ނަތީޖާއަކަށް ވާސިލެއް ނުވެވޭނެ. ބައެއް ބޭފުޅުން ދަންނަވާނެ މިއަދު އަރާފަ، މިއަދު ކޮންކްރީޓަކީ ތަރައްޤީއެއްނު، މާދަމާ ކޮންކްރީޓަކީ ތަރައްޤީއާ އަޅުގަނޑުމެންގެ ކުރާ ކަންތަކަށް ވެސް ތަރައްޤީ އެބައާދޭ، ޓެކްނޮލޮޖީތައް އެބައާދޭ. ކީއްވެގެންތޯ މިހާރު އެއްވެސް ބޭފުޅަކު ބިމާރެއް ބައްލަވާ ނުގަންނަވަނީ؟ ގިރަރޮޅު ދުއްވާ، ގާޑިޔާ ޖަހާ، ދަމާ. ކޮންމެ ބޭފުޅަކު ރަނގަޅު ޕިކަޕެއް ދެއްތޯ؟ އެކަމަކަށް އަޅުގަނޑުމެން ނުވިސްނާ. އެއީ ތަރައްޤީ އެބަ އާދޭ. އެހެންވީމަ އެއާއެކު ދިޔުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ހަގީގަތުގަވެސް މި ދަންނަވާހެން އަޅުގަނޑުމެންގެ މި މަންދޫބުން އައްޔަން ކުރަން. އަޅުގަނޑުމެން އަނެއް ސަމާސާއަކަށް ދެއްކި ވާހަކައެއް ނޫން އިނގޭތޯ. މިރަށުގަ ކުރިއަށް މިއޮތްތާގަ ހައުސިން ޔުނިޓްތައް އެޅިގެން ދާނެ އަޅުގަނޑުމެންގެ މި އިންތިހާބުގަ ރަނގަޅު ނަތީޖާއެއް ދީގެން. އަޅުގަނޑުމެން ކައިރީގަ ހުރި ވަރަށް ބައިވަރު ރަށްރަށުގަ މަސައްކަތް ބަރާބަރަށް 100% ކުރަމުން ދަނިކޮށް، އެބޭފުޅުންގެ ތެރެއިން ރައްޔިތުން އިންތިހާބުކޮށްފަ ތިބި ބަޔަކު ނުބައި މީހަކު ގެނެސްގެން އެތާ އިންތިހާބުކުރަން ހަދައިގެން ހުރި ހުއްޓިފަ މަސައްކަތްތައް. އެއީ ރައްޔިތުން ބޭނުން ނުވާ ކަމަށް ވަންޏާ ސަރުކާރަކުން ބޭނުމެއް ނުވާނެ. ސަރުކާރުން މި ކިޔަނީ މި ރަނގަޅު މީހުންނޭ، ރަނގަޅު މީހުން ރަނގަޅު ގޮތުގަ އުޅޭނެ، އުޅެ އުޅެ ތިއްބާ ނުބައި ބަޔަކު ގެނެސް އެތަނަށް ދައްކާ ވެންޓިލޭޓަރުން ވައްކަން ކުރާ މީހުން ގެނެސް އިންތިހާބު ކުރީމަ ދެން ވާނެ ގޮތަކީ ރައްޔިތުންގެ ތެރޭގަ ތިބި ހަމަ ނުލާހިކު އިހްލާސްތެރިކަމަށް ތަރައްޤީ ބޭނުންވާ މީހުން. އެތަންތަނަށް ހަމަ ގެންދާކީ ހަމަ ދުވަހެއް ނުވާނެ. އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ރައްޔިތުން. މާދަމާވެސް އަޅުގަނޑުމެންނަށް މި ޕްރޮޖެކްޓްތަކުން ފައިދާ ނުވާ ގޮތަކަށް ކަންތައް ހިނގައްޖިއްޔާ އަޅުގަނޑުމެން ތިބެންޖެހޭ. އެހެންވީމަ ވިސްނަން އެބަޖެހޭ. ދެން އޮތީ، ދެން އަނެއް ކަމަކީ ޒުވާނުންނަށް ހުރި ފުރުސަތުތައް. އަޅުގަނޑުމެން މި ފިކުރާއެކު ދާއިރުގަ އަޅުގަނޑުމެން ކުރިއަށް މި ކައުންސިލްގަވެސް އަދި ހަމައެއާއެކީ ކައުންސިލް ހޮވިގެންވެސް އަދި ސަރުކާރާ އެކީގަވެސް އެބަހުރި ޒުވާނުންނަށް ވަރަށް ބައިވަރު ފަހި ފުރުސަތުތައް. އަޅުގަނޑުމެންނަށް ހުޅުވިގެންދާ އެއް ދޮރަކީ މިރަށަކީ ވެގެން ދާނެ ދިވެހި ރާއްޖޭގެ ދެކުނުގެ ސަރަހައްދުތަކުގަ އޮތް ސްޕޯޓްސް ޓޫރިޒަމަށް އެންމެ ފަހި ރަށަށް ކުރިއަށް މި 5 އަހަރު ދުވަހު ތެރޭގަ. އެކި ކުޅިވަރުތަކުން މުބާރާތްތައް ހޮސްޓްކޮށް، މުބާރާތްތަކުގެ ކަންތައްތަކުގަ ކުރިއަށްދާނެ ރަށަކަށް ވެގެންދާނެ. މީ ހަމައެކަނި ކުޅިވަރު ކުޅޭ މީހުންނަށް އޮތް ފުރުސަތެއް ނޫން. މިހެން އަންނަ ކޮންމެ ފުރުސަތަކީ ވިޔަފާރިއަށް ވެސް ހުޅުވިގެންދާ ފުރުސަތު، ތަރައްގީއަށް އެކި ކަންތައްތައް ވެގެންދާނެ ފުރުސަތުތައް ފަހިވެގެންދާ ކަންކަން މި ހުންނަނީ. އެހެންވީމާ، މިފަހަރު ކައުންސިލްގެ އަމާޒެއް އެންމެ ފަހުން އޮތް ޒުވާނުންނާ ބައްދަލުކުރި ޖަލްސާގެ ކެންޑިޑޭޓުންގެ ތެރެއިން ރައީސް ވާހަކަ ދައްކަވަމުން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްދެއްވީ، ކުދި ކުދި މުބާރާތްތަކެއް ނުހުންނާނެ. ބޮޑެތި މުބާރާތްތަކެއް ދެން ދާނީ ކުރިއަށް. ބޮޑެތި މުބާރާތް ދާކަމުގައި މިރަށަށް މީހުން އަރާނެ. މިރަށުގެ ކުޅިވަރު ތަރައްގީވާނެ. އެހެންވީމަ މިރަށަށް ބޭނުންވާ އިތުރު އިންސާނީ ވަސީލަތްތަކެއް މީގެ ތެރެއިން އަންނާނެ. އިތުރު ގެދޮރު ހަދަން ޖެހޭނެ، މީހުން ބޭތިއްބޭނެ އިންތިޒާމު ހަމަޖައްސަން ޖެހޭނެ، އެމީހުންނަށް ކާން ދޭން ޖެހޭނެ. އެހެންވީމަ މި މޫވްމަންޓްތައް ހަދަން ގިނަ ވާ ވަރަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ފައިސާ ދައުރުވަނީ. ދެން މާދަމާ ބުނޭ ނިޒާމް ބުންޏޭ ޑޮލަރު ދައުރުވަނީ، ޑޮލަރު އެޅެނީ، ޑޮލަރު އެޅެނީ. ޑޮލަރު އެޅޭނެ ނިޒާމް. އެހެންވެ އެ ޓީމެއް ހަދާ މިތިބީ. އަހަރު އެ ކުރާނަމޭ. އެހެންވީމަ، ކުޅިވަރަށް ބެލިޔަސް އަޅުގަނޑުމެންގެ މި ފުރުސަތުތައް އެބައޮތޭ. ދެން އަނެއް ކަމަކީ، ތިބޭފުޅުންނަށް ހުރި ސަރުކާރުގެ ތެރެއިންނާ އަދި އެނޫންވެސް ޖަމިއްޔާ، ކުލަބުތަކުންނާ އަދި އެނޫންވެސް ހިލޭ އެހީދޭ ތަންތަނުންވެސް ހުރި ވިޔަފާރީގެ ވަރަށް ބައިވަރު ފުރުސަތުތައް އެބަހުރި. އެ ފުރުސަތުތަކަށް ތިބޭފުޅުން އެވެއާ ކުރުމާ، އެކަންކަމުގަ ތިބޭފުޅުންނަށް ވިޔަފާރީގެ އެހީތެރިވުމާ ކޮންސަލްޓެންސީއާ މިބާގަ ކައުންސިލްގެ ތެރެއިން ކުރިއަށް މި 5 އަހަރު ދުވަސް ތެރޭގަ ފަހިވެގެންދާނެ. އެއާ އެކީގަ މިރަށުގަ 10 ވިޔަފާރިވެރިން އުފެދިގެން އެ އިންވެސްޓްކޮށްގެން އެ މަސައްކަތް ކުރިޔަސް މިރަށަށް ވަންނާނެތާ 10 ވިޔަފާރިން ވަންނަ ފައިސާ. އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. މި ވޭތުވެދިޔަ ތާގަ އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ބޮޑު ގެއްލުމަކީ، ފެނަކަޔަށް ނޫނީ ޔުޓިލިޓީސް ކުންފުންޏަށް ކަރަންޓް ހަވާލުކުރުން. އަޅުގަނޑުމެން ރަށުން ބޭރުވެގެން ދިޔަ ވަރަށް ބައިވަރު ފައިސާއެއް. އެ ފައިސާ ވަންނާނެ ގޮތެއް ނެތި ބޭރުވެގެން ދިޔަ ފައިސާ. ހަމަ އެއާއެކީގަ ދިރާގާ އަދި އެނޫންވެސް އިންޓަރނެޓް ވަސީލަތްތަކާ ޓީވީއާ މިކްސެޓްވެސް މިހާ ބޭރަށް ދާންޖެހޭ. އަޅުގަނޑުމެން އެތެރެއަށް އަންނަން ޖެހޭ ގޮތަށް އަޅުގަނޑުމެން ވިސްނުން އެބަޖެހޭ ބަދަލުކުރަން. އެހެންވީމަ އެ ވިޔަފާރިތައް އަޅުގަނޑުމެން މިޖެހޭ ހުޅުވަން. މުވައްޒަފުން ގިނަވީމަ އަޅުގަނޑުމެންނަށް ވާނީ ފައިދާ. އެއީ މިދިޔަ އަހަރަށްވުރެ މިއަހަރު މިރަށަށް ވަންނަ އާމްދަނީ މިލިއަނުން މިލިއަނުން އެބަ ގިނަވޭ. އެހެންވީމަ މި ފައިދާތަކާއެކީގަ އަޅުގަނޑުމެން އައިސް މިތިބީ. ދެން އަނެއް ކަމަކީ ދަންނަވަންތޯ، ވޭތުވެމިދިޔަ ތާރީހުގައިވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދާނެ އިސްލާމީ އަގީދާޔާ އެންމެ ރައްޓެހި ރައީސަކު ހުރީ އަދި މި ވެރިކަމުގަ. މި ހަމަ ހަގީގަތް. ދުންފަތުގެ އިސްތިއުމާލަށް ނޫނެކޭ ބުނެ މަސައްކަތްތަކެއް އެބަހުރި ނަތީޖާ ނެރެ ދައްކާ. އެއީ އިސްލާމް ދީނާ ވަރަށް ބީރައްޓެހި އަމަލެއް. ހަމަ އެއާއެކީގަ ނަމާދު ކުރުމަށް އިރުޝާދު ދެއްވި ވެރިޔަކީ އެއީ. ދީނީ ގޮތުން ބަލާއިރުގަ އެއަށްވުރެ ރަނގަޅު ކަމެއް ނޯންނާނެ. އަޅުގަނޑުމެންގެ އަމަލުތަކުގަ ބަރަކާތް މި އަންނަނީ އެއާ އެކީގަ. ﷲ އަށް އަޅުގަނޑުމެން އަޅުކަންކޮށް، ދީން ނިޔަތް ޚާލިޞްކޮށް، އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ބަރަކާތް މި ލައްވަނީ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުވެސް އަޅުގަނޑުމެން އެބަޖެހޭ މި ފިކުރު ދިރުވާ އާލާކުރަން. އެއީ ބީރައްޓެހި ފިކުރުގަ އަޅުގަނޑުމެންނަށް ފެނުނު ވަރަށް ބައިވަރު މަންޒަރުތަކާ، އިވުނު އަޑުތަކާ، ކުރެވުނު ތަޖުރިބާތައް އަޅުގަނޑުމެން މިތިބީ ބަލަން. އަދި ފެނި ތަޖުރިބާވެސް ކުރެވޭ. އެހެންވީމަ އެކަންކަމަށް ބަލާއިރު އަޅުގަނޑުމެން މިކަމަށް އެބަޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން. އަޅުގަނޑު މިރޭ ދެން މާގިނަ ވާހަކަ ދައްކާކަށް ނެތި. އަޅުގަނޑު ހަމަ ދަންނަވަން އޮތީ އެންމެ މުހިންމު ކަމަކަށް އޮތީ ތިބޭފުޅުންގެ ތެރެއިން މި ތިއްބެވި ހުރިހާ ކެންޑިޑޭޓުންނަށް ތިބޭފުޅުން ފާހަގަ ޖައްސަވާށޭ. ކެންޑިޑޭޓް ނަންބަރުތައް އޮންނާނީ ތިން ކަރުދާހެއް. އެއް ކަރުދާހުގަ އޮންނާނީ އެއީ ރެފަރެންޑަމް ފެންނަ ނުފެންނަ ޖަހަން އޮންނަ ކަރުދާހެއް. އެއް ކަރުދާހުގަ އަޅުގަނޑުމެން ޖަހަނީ ފެނެޔޭ. ދެން އޮންނާނީ ރައީސްކަމުގެ ވޯޓް. އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ވޯޓް. އޭގަ ހުންނާނީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއަށް ހޮވަން ބޭނުންވާ ފަރާތްތައް. ދެން ހުންނާނީ ކައުންސިލްގެ ވޯޓް. އޭގަ ހުންނާނީ ކައުންސިލުގެ އަޅުގަނޑުމެން ތާއީދު ކުރާ ފަރާތްތައް. އަޅުގަނޑުމެން ބޭނުންވާ ކޮންމެ ކެންޑިޑޭޓެއް، އަޅުގަނޑުމެންގެ މި ފިކުރުގަ މިތިބި ހުރިހާ ކެންޑިޑޭޓުންގެ ނަމާ ދިމާގަ ހުންނާނީ ދޫނި ޖަހަން. އަޅުގަނޑުމެން އެހެން މިހާރު ފެންނަ ބޮޑު މާސިންގާ ދޫނި ގެނެސް އެހެން ބައިންދާފަ. އޭގެ މީހެއް އިރާދަކުރޭ ރައްކާތް ކޮށްލަން. ތިބޭފުޅުން މިތާނގަ ތިބިހާ ދުވަހު. ތިބޭފުޅުން މިތާނގަ ނުކުމެގެން ހިނގައްޖެ އޭގެ ބޭނުމެއް ނޯންނާނެ. އޭގެ ރީތިކަމެއް އޭކަށް ނުފެންނާނެ. އަޅުގަނޑުމެން ބަލާނެ. އެހެންވީމަ ގިނަ މީހުންނަށް ފެންނާނެ، ގިނަ މީހުން އައިސްގެން. ގިނަ ލޮލުން ފެންނާނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ކުރިއަށް މި އިންތިހާބުގަ ރަނގަޅު ނަތީޖާއަކާ އެކީގަ އަޅުގަނޑުމެން މި ޕޯޑިއަމުން އަދި ބައްދަލުކުރާނަން ނަތީޖާ އިއުލާން ކުރަން ވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެންނާ އެކުގަ މި ހުރިހާ މެމްބަރުން މިތަނަށް، މި ހުރިހާ ޒުވާނުންނާ އެކުގަ މި ފިކުރަށް ތާއީދުކޮށް މިތަނަށް މި އައިސް މިތިބީކީ އަޅުގަނޑުމެން ރީތިކަމަކުންނެއް ނޫން. އަޅުގަނޑުމެން ކެންޑިޑޭޓުން ރީތިކަމަކުން ނޫން. މަޤްޞަދެއް ހާސިލު ކުރުމަށްޓަކާ، ކަމެއް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިތަނުގަ މި މަސައްކަތް ކުރަމުން މިދަނީ. ރެޔާ ދުވާލު އަޅުގަނޑުމެން މި ކުރާ ބުރަ މަސައްކަތުގެ ނަތީޖާ މީ އަޅުގަނޑުމެން މި އެދޭ ގޮތަށް ޕީއެންސީއަށް ކާމިޔާބު ކުރެވޭ އިންތިހާބެއްކަމުގަ ހަދާދިނުމަށް އަޅުގަނޑު ތިޔަ އެންމެހާ ލޮބުވެތި މެމްބަރުންގެ އަރިހުން އަދި މި ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންގެ އަރިހުން އަދި ހާއްސަކޮށް ހުރިހާ ޒުވާނުންގެ އަރިހުން ވަރަށް އިޙްތިރާމާ އަދަބުވެރިކަމާއެކު އެދިދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މި ފިކުރާއެކުގަ މި ރަށުގެ މުސްތަޤްބަލަށްޓަކާ ހުރިހާ ޒުވާނުން އަތުކުރި އޮޅާލާ މި ފިކުރާއެކުގަ ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހުރިހާ ޒުވާނުންނަށް އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަމުން. މިރޭގެ މި ޖަލްސާގަ ދެން ވާހަކަފުޅު ދައްކަވާނީ ކައުންސިލްގެ ރައީސް އަދި އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް އިންތިހާބުގަ ރައީސްކަމުގެ މަގާމަށް ވާދަކުރައްވާ އަލްފާޟިލް. بسم الله الرحمن الرحيم. ޙަމްދު ތަޢުރީފާ ސަނާ ޙައްޤުވެގެންވަނީ ގަދަފުޅުވެރިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ޞަލަވާތާ ސަލާމާއި ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަނީ އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުމެންގެ ހުރިހާ ކެންޑިޑޭޓުން އަޅުމެން އެބަޔަކަށްޓަކާ ފަޚުރުވެރިވާ، އަޅުގަނޑުމެންގެ ކުލައިން ޖަރީވެގެން ތިއްބެވި މާވަށުގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިންތިހާބުގެ ކެމްޕޭންތަކުގަ ރައްޔިތުންނާ ބައްދަލުކުރާއިރުގަ އަޅުގަނޑު މިރެއަކީ އަޅުގަނޑުގެ ހިތުގަ އެންމެ ބޮޑު އުފަލެއް ލިބޭ ކަމުގަ ދަންނަވާލަން. އެއްފަހަރާ އަޅުގަނޑު މި ޓީމަށް، ޕީއެންސީގެ ޓީމަށް ތާއީދުކޮށްގެން ވަޑައިގެން އަޅުގަނޑު ކުރިމަތީގަ އެންމެ ގިނަ މީހުން ތިބި ރޭ ކަމަށް އަޅުގަނޑު ހަމަ އިޢުލާން ކުރަން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އިތުބާރާއެކުގަ ތިބޭފުޅުން އިޚްލާޞްތެރިކަމާއެކުގަ މަސައްކަތް ކޮށްދެއްވާ އަޅުގަނޑުގެ ޓީމު ހޮއްވަވާ ދެއްވާށޭ. ތިބޭފުޅުން މިއަދު އުއްމީދު ކުރާ ވަރަށްވުރެ އެތައް ތަނަކުން ﷲ އިރާދަކުރެއްވިއްޔާ މާވަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ކުރިއެރުމާ، ތަރައްގީއާ، ފުދުންތެރިކަމާ، ހަމަޖެހުން އަޅުގަނޑު ގެނެސްދިނުމުގަ ވަރުބަލިކަމެއް ނެތި ކުރިއަށް މިއޮތް އިންތިހާބުގަ އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. އިންތިހާބު ނިމުމުން އަޅުގަނޑު އިންތިހާބު ނިމުން. ދަންނަވާލަންތޯ، އަޅުގަނޑު މިރޭ މިތަނަށް އެރުވި ކުރިއަށް ބަލާލި އަޅުގަނޑުމެންނާ ދެކޮޅު ކެންޑިޑޭޓުންނާ މި އޮންނަ ތަފާތު. ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން މި ވޭތުވެދިޔަ މަދު ދުވަސްކޮޅުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި ކެމްޕޭނެއް ކުރުމަށް. އެއީ އެބޭފުޅުން ތަރައްގީއަށް މާވަށުގެ ރައްޔިތުންނަށް ކޮށްދެއްވަން ހުރި ކަންތައްތައް ވިދާޅުވެ ދެއްވުމަށް އަޅުގަނޑު އެ ވާހަކަތައް ދެންނެވުމަށް އެބޭފުޅުންނަށް ދަންނަވަމުން ދިޔަ. ވަރަށް ފަސޭހަކަމާ އެކުގަ އެބޭފުޅުން ދަންނަވަމުންދާ އެއް ވާހަކައެއް އޮވޭ. އެ ވާހަކައިގަ އެމީހުން ބުނަނީ ވަރަށް ރީތި ވާހަކަކޮޅެއް މީ. ގުޅިގެން، ކެރިގެން، ރައްޔިތުންގެ ހައްގުތަކާ، ރައްޔިތުންގެ ހަގީގީ ބާރުވެރިކަން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދީ، މިނިވަން ރައްޔިތެއް އުޅޭ މުޖުތަމައެއް ބިނާކުރުމަށް މިފަހަރު އެމީހުންނަށް ވޯޓު ދޭށޭ. ކުރަނީ ކޮންކަމެއްކަމެއް ނޫނޭ. މިދެންނެވި ކަންތައްތައް ހާސިލުވާނީ ކޮންމެވެސް ކަންތައްތަކެއް ކޮށްދީގެން ތަދޮތޯ؟ މީ ވަރަށް ގިނަ ވާހަކަތަކެއް މިދެންނެވީ. އަޅުގަނޑު މިރޭ މިތަނުގަ ހުރެގެން ދަންނަވަންވީތޯ، ތި ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ވޯޓު ދެއްވަންވީ، ހުރިހާ ބޭފުޅުން ޖައްވަށް ދާނެ، ނާސާޔަށް ދާނެ، ތިބޭފުޅުންނަށް މިތަނުގަ ޕްލެޓްފޯމެއް ގާއިމްކޮށްދިނުން ކޮށްދޭތީ. އަޅުގަނޑު އެކަން ކުރާނެ ގޮތެއް ތިބޭފުޅުންނަކަށް ވިދާޅުވެ ނުދެއްވަން. އަޅުގަނޑު މިދޭތެރެއިން ޒުވާނުންނާ ބައްދަލުކުރި. އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ޒުވާނުންނަށް ފަހި މުސްތަގުބަލެއް ހޯދަދިނުމަށްޓަކައި. އެ މުސްތަގުބަލް ހޯދަދިނުމަށްޓަކާ އަޅުމެން މާވަށު ކައުންސިލަށް އަޅުމެންގެ މި ޓީމު އިންތިހާބު ކުރީމަ އަޅުމެން ކޮށްދޭނެ ކަންތައްތަކެއް ދެން. އެއީ އަޅުމެން މި ދަންނަވާ ވާހަކަ. ޒުވާނުންނަށް ފަހި ފުރުސަތުތަކެއް ހޯދަދިނުމަށްޓަކާ އަޅުމެން ކޮށްދެނީ ކޮން ކަމެއްތޯ؟ އެއީ އަޅުމެން ކުރަންވީ ސުވާލަކީ، ރައްޔިތުން ކުރަންވީ ސުވާލަކީ. ކައުންސިލަށް އަންނަ މީހުން ކުރަންވީ ސުވާލެއް. ޒުވާނުންނަށް ފަހި ފުރުސަތު ހޯއްދަވާ ދެއްވުމަށްޓަކާ އަޅުގަނޑުމެން މި ސަރުކާރާ ގުޅިގެން މިހާރު ކުރެވެމުންދާ އެންމެ ބޮޑު އެއް މަސައްކަތަކީ، މާވަށުގެ ޒުވާނުންގެ ތެރެއިން 80% މީހުންނަކީ ރަށުން ބޭރުގަ، އަނބިދަރިން ނުފެންނަ ހިސާބުގަ، މައިންބަފައިން ނުފެންނަ ހިސާބުގަ، ދުރު ތަނުގަ ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު އޮތީމަ އެތަންތަނަށް ގޮސް ވަޒީފާ އަދާކުރަން. އެ ފުރުސަތު މާވަށު ކައިރިން މާވަށަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑު މާވަށު ކައުންސިލުން މިހާރު މިއޮތް ކައުންސިލާ އަދި ﷲ އިރާދަކުރެއްވިޔާ އަޅުމެން ހޮވިއްޖިއްޔާ އަޅުމެން ކޮށްދޭނެ ކަންތައްތަކުގެ ވާހަކަ އެދުވަހު އަޅުމެން ދެއްކީ. މިހާރު އަޅުމެން ކުރަމުން މިދާ ކަމަކީ، މައިގަނޑު ގޮތެއްގަ އަޅުމެން ކުރަމުން މިދާ ކަމަކީ، ސަރުކާރާ ގުޅިގެން، ދައުލަތުގެ ހުރި މުއައްސަސާތަކާ ގުޅިގެން، މާވަށު ކައިރީގަ ދެކޮޅުގަ ވަރަށް ރީތި ފަޅުރަށްތަކެއް އޮތުމާ އެކުގަ، އެ އެ ފަޅުރަށްތަކުގަ ރިސޯޓް ގާއިމް ކުރެވޭތޯ ކުރެވެމުންދާ މަސައްކަތް. އެ ރިސޯޓްތައް ގާއިމް ކުރެވުނީމާ، މާތްރަސްކަލާނގެ އިރާދަ ކުރެއްވިއްޔާ، މާވަހުގެ ކޮންމެ ޒުވާނަކަށް، ކޮންމެ ހަރުމީހަކަށް ވަޒީފާ އަދާ ކުރުމުގެ ފުރުސަތު ލިބިގެން ދާނެ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ފަހި ފުރުސަތު ހޯދަދޭނަމޭ ކިޔާފަ ނިންމާލަނީކީއެއް ނޫން. މިދެންނެވުނީ އަޅުގަނޑު ކުރާ މަސައްކަތްތައް. އިނގޭތޯ؟ މާވަހުގެ، މާވަހު ކަނޑުއޮޅިން ފެށިގެން މުންޖެފުރި ކަނޑުއޮޅިއާ ދޭތެރޭގަ މިއޮތް ފަޅުރަށްތައް، ފަޅުތައް މިހާރު ވަނީ މި ރާއްޖެއަށް މިހާ ހިސާބަށް އިންވެސްޓް ކޮށްފަ ނުވާ ވަރުގެ ބޮޑެތި މުއްސަނދި ބަޔަކާ ހަވާލު ކުރެވިފަ. އެކަން އަވަސް ކުރުމަށްޓަކާ ސަރުކާރު ތެރެއިން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭނީ، އަޅުގަނޑުމެންނާ ފިކުރު ދިމާވާ، އަޅުގަނޑުމެންގެ ވެރިކަމެއް އޮތީމާ، އެ މަސައްކަތް ކުރަން އަޅުގަނޑަށް ފަސޭހަވެގެން އެބަދޭ. މި ހަރުވާދާ ތެރޭގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންފަ، ބައެއް ބޭބޭފުޅުންނަށް ފެނިވަޑައިގެންފަ އޮވެދާނެ، ބައެއް ބޭބޭފުޅުންނަށް ފެނިވަޑައި ނުގެން އޮވެދާނެ. ކުޑަވެލި އޮތް ސަރަހައްދުގަ ހިމެނޭ ފަޅުރަށްތައް ބަލާލުމަށްޓަކާ މިހާރު ވަނީ އިތުރު ޓީމެއް އައިސް ބަލާލާފަ، އެއާ ޓެކްސީގަ ވަޑައިގެން ބަނދުވާލައްވާފަ ވަޑައިގެން ގޮއްސަ ވަނީ. އެތަންތަނަށް ފޮޓޯކޮޕީ ހުށައެޅުމުގެ މަސައްކަތްތައް ކުރެވެމުން އެބަދޭ. މާވަހުގެ ދެކޮޅުން ރިސޯޓްތައް ގާއިމް ކުރެވުނީމާ، މާވަހަކީ އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ވަރަށްވުރެވެސް މާ ބޮޑަށް ތަނަވަސްކަން ލިބި، ފަހި ފުރުސަތުތައް އޮތް ރަށަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެން ޒުވާނުންނަށް ފުރުސަތު ހޯދާ ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ދެވަނަ ކަމަކީ، ކައުންސިލްގަ ތިބެގެން އަޅުގަނޑުމެން މިހާރު ވެސް މި ކުރާ މަސައްކަތަކީ، މާވަހުގެ ބިން ހިއްކުމުގެ ސްޕީޑު އަވަސްކޮށް، ބިމުގެ ބޭނުން ހިފޭނެ މަގުތައް ފަހިކޮށްދިނުން. މިހާރު ގެދޮރުވެރިކަމެއް ނެތް މީހުންނަށް މިއަހަރު ތެރޭގަ ﷲ އިރާދަ ކުރެއްވިއްޔާ މާވަހުން ގެދޮރު ލިބޭނެ ގޮތަށް ހައުސިން ޔުނިޓު އެޅުމުގެ މަސައްކަތް މި ސަރުކާރުން ހަވާލުކުރުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު މިދަނީ ކުރަމުން. ހަމަ އެހެންމެ ފެށިގެންދާ އަހަރަކީ އަޅުގަނޑަށް އުއްމީދީ އަހަރެއް. މާވަހުގެ ގޯތި ބޭނުންވާ މީހުންނަށް ގޯތި ދިނުމަށްޓަކާ އަޅުގަނޑު ވަނީ ޕްލޭން އެކުލަވާލައިފަ. މާވަހުގެ ޒުވާނުންނަށް، މާވަހުގެ ގޯތި ނެތް މީހުންނަށް، ވަކިވަކިން ދިރިއުޅެމުންދާ މީހުންނަށް ގޯތިތައް ލިބިގެންދާނެ. ނިންމަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑަށް އެނގޭ އަޅުގަނޑު މިތަނަށް އެރިއިރުވެސް އެބަ ހުރިކަން ހަމަ ވަރަށް ވަރުގަދަ ތިބޭފުޅުންނަށްޓަކާ މިރޭގެ ފަރީއްކޮޅު ތައްޔާރުކޮށްފަ. އަޅުގަނޑު ނިންމަން ހަމަ ވަރަށް ބޮޑަށް އިންސާފު ދެއްވި. އަޅުގަނޑު އެރުން ކުރިއަށްވެސް އަޅުގަނޑު އެކަމު ނިންމާލުމުގެ ކުރިއަށް އަޅުގަނޑު ދަންނަވާނަން މިކަހަލަ ބައެއް ކަހަލަ ވާހަކަތައް ތިބޭފުޅުންނަށް. ޒުވާނުންނަށް އަޅުގަނޑު ދެންނެވި އަޅުގަނޑުމެން ކައުންސިލް ތިބޭފުޅުން އިންތިހާބު ކޮށްދެއްވަންވީ. މިހާރު މިވަގުތުގަ ބައްލަވާލެއްވިޔަސް ދައުލަތުގެ މާލީ ވުޒާރާތަކުން އެބަ ހުއްޓޭ ވަރަށް ފަހި، ވަރަށް، ވަރަށް ރަނގަޅު ލޯނު ސްކީމްތައް ލިބެން، ވަރަށް ކުޑަކުޑަ އިންޓްރެސްޓްތަކެއް، އިންޓްރެސްޓަކާ އެކުގަ. އެ ފުރުސަތު މާވަހުގެ ކޮންމެ މީހަކީ އެމީހެއްގެ އަމިއްލަ މަސައްކަތުން ފުދުންތެރިކަމާއެކުގަ މަސައްކަތްކޮށްގެން އާމްދަނީ ލިބޭ މީހަކަށް ހެދުމަށްޓަކާ ރަށުގެ އެކިއެކި ކަންކަން ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަމުން. މާތް ﷲ އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ޓީމު މާވަހު ކައުންސިލަށް އިންތިހާބު ވެއްޖެނަމަ، މިހާރު މާވަހުގަ މިހުރި މުއައްސަސާތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ނުލިބޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، މިސާލަކަށް އިސްލާމް ޓީޗަރު، މިސާލަކަށް ޤުރުއާން ޓީޗަރު، ލިބުމަށް ދަތިވާ ކަންތައްތައް، އެ ދަތިވާ ދަތިވުންތަކަށް ހައްދު ގެނައުމަށްޓަކާ މާވަހު ކައުންސިލުން 100%، 100% ހަރަދުކޮށްގެން އަޅުގަނޑުމެން އެ ދަތި ފިލުވުމަށްޓަކާ މާވަހުގެ އެ މުއައްސަސާއަކަށް ޚިދުމަތްކުރުމަށް ބޮންޑެ އޮންނަ ގޮތަށް އަޅުގަނޑުމެން ކައުންސިލުން މާވަހުގެ ޒުވާނުންނަށް އެކަމަށް ބޭނުންވާ އިލްމީ، އިލްމު އުނގެނުމަށް ބޭނުންވާ މީހުންނަށް ފަހި ފުރުސަތުތަކެއް ހޯދަވާދެއްވުމަށް މި މަސައްކަތް އަޅުގަނޑުމެން ކުރާނެ. ކުރާނެ ކަންތައްތައް ނުދަންނަވާ، ތިމަންނަމެންގެ ވިސްނުން އެބައޮތޭ، މީގެ ކުރީގަ ކުރި ކަންތައްތައް ނުކުރޭ. މިހެން ކިޔާފަ އެވާހަކަތައް ދެންނެވީމަ، އަޅުގަނޑު ކުޑަކޮށް ހަމަ ހައިރާންވެ އަންތަރީސްވޭ. ދަންނަވާލަންތޯ، އަޅުގަނޑުމެން ރަށުގަ މިތިބި ހުރިހާ އެންމެންނަކީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް އެމީހަކު ނިދަނީ ކޮން ކޮޓަރިއެއްގަކަން، އިނދެގެން އުޅެނީ ކާކާކަން، މަންމަޔަކީ ކާކުކަން، ބައްޕަޔަކީ ކާކުކަން، ދަންވަރު ހޭލާ އުޅެންޏާ އުޅޭކަން، ނޫޅެންޏާ ނޫޅޭކަން އެނގޭ މީހުން އަޅުގަނޑު ކޮންމެ މީހަކީ. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ހަރުދަނާ ރަނގަޅު މި ރަށަށް ޚިދުމަތްތަކެއް، ގިނަ ޚިދުމަތްތަކެއް ކުރާ މީހުންގެ ބޮލުގަވެސް މިއަދު ތި ކުލައިގެ ޓީޝާޓެއް ލާއިރަށް އަޅުގަނޑުމެންނާ ދެކޮޅު ފަރާތްތަކުން ވަގު ބަދުނާމު އަޅުވާ މަސްތުވާ ތަކެތި ބޭނުންކުރާ ކަމަށް އެޅުވުމަކީ ހަގީގަތުގަ ހިތާމަހުރި ކަމެއް. ކެމްޕޭން ކުރަންވާނީ ތިމާޔަށް މި ކުރެވެނީ ކޮން ކަމެއްކަން އެނގިތިބެ. ތިމާމެންގެ ރައްޔިތުންގެ އަގު ވައްޓާލާ ސޯޝަލް މީޑިއާގަ ތިމާގެ އިނގިލި ކުރިން ވިޔަސް، އިނގިލި ކުރިން އެ އަކުރުތައް އެޅިކަމަށް ވިޔަސް، ﷲގެ ޙަޟްރަތުގަ އެމީހަކާ ސުވާލު ކުރެވޭނެ. ދޮގު ވާހަކަތަކަށް ޖަވާބު ދޭނެ، ޖަވާބު ދޭން ޖެހޭ ދުވަސް ދާދި ގާތުގަ އެބަ އޮތް. އެކަމަކު ދޮގު ވާހަކަތައް ދައްކަނީ ނަންބަރެއްގެ ޖަގަހައިން ކަމަށް އަޅުގަނޑުމެން ކަމަށް ފާހަގަކޮށް ވާހަކަފުޅު އެބަ ދައްކަވާ. ދަންނަވަންތޯ؟ އެކޮޅު ވާހަކަ ނުދައްކާ ބައެއް ބޭބޭފުޅުންގެ އަޅުގަނޑު އެއްވެސް ބޭފުޅަކަށް ކުޑަވެސް ބަހެއް ދަންނަވާކަށެއް ނޫން. އޭރުގެ ވާހަކަފުޅު ދެއްކެވި ބައެއް ބޭބޭފުޅުންނަކީ އަޅުގަނޑު މިއަދުވެސް އަޑުއެހިން. އެ ބޭބޭފުޅުންނަކީ މި ރަށަށް ޚިދުމަތް ކުރުމުގެ ފުރުސަތު ތިޔަ ލޮބުވެތި ރައްޔިތުން ދެއްވި ބޭބޭފުޅުން. އެބޭފުޅުންގެ ދައުރުގަ އެބޭފުޅުން ވަނީ ފެއިލްވެފަ، މަސައްކަތްތައް ނުކުރެވިފަ ވަނީ، ހޭލާގެން ގަޑިއަށް ނުދެވިފަ ވަނީ. ދެން އޭރުގަ އޮންނަ ސަރުކާރަކުން ޕީއެސްއައިޕީ ޕްރޮޖެކްޓް ތެރެއިން ކުރެވޭ ކަންކަމުގެ ފައިދާ ނެގުމަށްޓަކާ މިއަދު އެ ވާހަކަފުޅު އެބަ ދައްކަވާ. މީ އަޅުގަނޑު ބަލާގަންނަ ކަމެއް ނޫން. ދަންނަވަންތޯ؟ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ސަރުކާރު ދައުލަތުން މިކުރާ މަސައްކަތްތަކާ، ކައުންސިލް މިކުރާ މަސައްކަތްތަކާ، މީ މުޅިން ދެކަމެކޭ. މީ މުޅިން ބޮޑު ދެކަމެކޭ. މިއާ އަޅާ އެވާހަކަތައް ދެއްކުމަކީ އެއީ އެއްވެސް ބުއްދިވެރި ކަމެއް ނޫނޭ. އަޅުގަނޑު ދަންނަވާލަން، އަޅުގަނޑު 2017ގަ މާފުށި ކައުންސިލަށް އައިސް އަޅުގަނޑު ކުރި މަސައްކަތު ތެރެއިން، ކައުންސިލުން ކުރި މަސައްކަތު ތެރެއިން، ސީދާ ފެންނަން ހުރި ބައެއް ހެކިތަކާއެކުގަ އެ ވާހަކައިގެ ކުޑަ ތަންކޮޅެއް ދަންނަވާލާފަ އަޅުގަނޑު ނިންމަން މި ފާނަ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާތޯ މާވަށަށް ވާރޭ ވެހިއްޖެނަމަ، މާވަށަށް ވާރޭ ވެހިއްޖެނަމަ، އުދަ އަރާފިނަމަ، މާވަށުގެ ވަރަށް ގިނަ ބަޔަކަށް އުނދަގޫވެ، ފެންބޮޑުވެ، ގެއްލުން ލިބެމުން ދާކަން އަޅުގަނޑު ކޮންމެ ރައްޔިތަކަށް އެނގޭނެ. އަޅުގަނޑު މާވަށު ކައުންސިލާ ހަވާލު މި އިރުވެސް އޭގެ ކުރީގަވެސް މާވަށަކީ ފެންބޮޑުވާ ރަށެއް. ދައުލަތަކުންނެއް ނޫން އެކަން ކުރީ. އަޅުގަނޑަށް ދިމާވި އެއް ދުވަހެއްގަ އަޅުގަނޑު ހުއްޓާ ހަމަ ފެންބޮޑުވި މާވަށު. އެއީ އިރުއޮއްސޭ ދިޔަ ގަޑިއެއް. ވަރަށް ބޮޑަށް ފެންބޮޑުވި. ފެންބޮޑުވެގެން އޭރު އަޅުގަނޑު ޒިންމާދާރު މަގާމެއްގަ ހުރީމަ އަޅުގަނޑު ދާން ޖެހޭނެ ތަނަކަށް. ބުނީ އިނގޭތޯ. ކީއްވެގެން އޭނަ ބުނީ؟ އެއީ އޭނަގެ ވެސް ހައްގުގަ ބުނާ އެއްޗެއް. އަޅުގަނޑަށް އެދުވަހު ވިސްނުނު އޭނަގެ ހައްގުގަ އޭނަ ބުނަން ޖެހޭ އެއްޗެއް ކަމަށް އޭނަ ބުނީ. ވާގޮތަކީ ތިބޭފުޅުން ވިސްނާލައްވާ، މައުވިލް ހަމީދުމެން ގެޔާ ދިމާއިން ފޯރުކޮށްލަން ޖެހޭ އެއްވެސް ކަމެއް އެގެއަކަށް ދިމާލެއް ނުވާނެ. ދިމާވާނެ. މުޅި މާވަށް އެއްކޮށް އަޑިއަށް ދިޔަޔަސް އޭގަ ހުންނާނެ ވަރަށް މަތީގަ، ވަރަށް ބޮޑަށް އުސްކޮށް ހުންނަ ތަނެއްގަ އަތިރި ކައިރި ހުންނާނެ. އެކަމަކު އޭގެ އެތެރެއިން އަޅުގަނޑާ ދެކޮޅަށް ވާދަކޮށްގެން މިހާރު އުޅުއްވާ ބައެއް ކެނޑިޑޭޓުންގެ ގެތައް ވެސް އެބަހުރި. އެ ގެތަކަކީ ވަރަށް ބޮޑަށް ފެންބޮޑުވާ ގެތަކެއް. އެއްކޮށް އިރުކޮޅަކާ ހުރިހާ އެއްޗެއް ހަލާކުވެގެންދޭ. ކޯރު ކަނޑަން ދިޔާމަ ވާގޮތަކީ ކޯރު ކަނޑާލީމަ، ކޯރާ އެއްކޮށް ވެލިތައް ދެމިގެންދަނީ މޫދު ތެރެއަށް. ދިޔާމަ ދެން ކޯރު ކެނޑިގެން އެއްކަލަ ކޯރު ކަނޑާލީމަ، ދެން އެއްކަލަ ގެތަކަށް ލިބޭ ތަކުލީފު ދިޔާމަ އަޅުގަނޑު ކައުންސިލަރު އަދި ރައްޔިތުން ވެސް އަލުން އަނބުރާ އެ ކޯރު ބައްދާކަށެއް ނުދޭ. ނުވެސް ދާނެ. ދިޔަސް ބައްދާކަށް އެއްޗެއް ވެސް ނެތް. އެއީ މޫދު ތެރެއަށް ހުރިހާ ވެލިތަކާ އެއްޗެހި ބައިބައިގެން ދިޔައީ އަތިރިމަތީން ވެލި ނެގުމަކީ މަނާކަމެއް. އެހެންވީމަ އެއްކަލަ އުސް ގޭގޭގަ ހުންނަ މީހުން ބުނަނީ ތިމަންނަގެ މެންގެ ކައިރި ކަނޑާފިއްޔާ އިރުކޮޅެއް ވާއިރަށް އުދަ އަރާއިރު މިތަނުން ލޮނު އަރައޭ، އަނެއްކާ އިރުކޮޅެއް ވާއިރަށް މީހުން ވެލި ދެމިގެން ގޮސް ތިމަންނަމެންގެ ފާރު ވެއްޓެނީ. މީ އެދުވަހުގެ ހާލަތު. މީ އެދުވަހުގެ ހާލަތު. މިއަދު އެ ސަރަހައްދުގަ ދިރިއުޅޭ މީހުން ވިސްނާވަޑައިގަންނަވާ، މިއަދަށް މީ އެބޭފުޅުން އެ ވިދާޅުވާ 9 އަހަރު ވެގެން މިދަނީ. 9 އަހަރު ވެގެން ދިޔައިރު، މިއަށް ހައްލު ކިހާވަރަކަށް ލިބިފަ އޮތްތޯ، އެ ސަރަހައްދުތަކުގަ ދިރިއުޅުއްވާ ބޭފުޅުން އަމިއްލަ ސިކުނޑި ވިސްނާވަޑައިގަންނަވާ. މީ ކައުންސިލުން އައިސް ކައުންސިލުން ކުރާ ކަމެއް. ދެން ދަންނަވަންތޯ؟ އަޅުގަނޑު މިރަށު ކައުންސިލާ 2017ގަ ހަވާލުވި ފަހުން، އޭރުގެ ވެރިކަމުގަ، ރައީސް ޔާމީންގެ ވެރިކަމުގަ، މާވަށުގަ ނަރުދަމާ އަޅަން ފެށި. ބާރީ ސްޕީޑުގަ ދިޔަ. އެއީ އަޅުގަނޑު ކުރި ކަމެއްތޯ؟ އެއީ ކައުންސިލުން ކުރި ކަމެއްތޯ؟ ނޯ. އެއީ އެ ސަރުކާރުން ކުރި ކަމެއް. އަދި ހަމަ އެހެންމެ މާވަށުގަ ސްކޫލު ބޮޑު ހޯލު އިމާރާތެއް ވެސް ނިންމި އަޅުގަނޑު ވެރިކަމުގަ ހުއްޓަ. އެއީ ކައުންސިލުން ކުރި ކަމެއްތޯ؟ ނޯ. އޭގެ މެޑަލް ޖަހަން އަޅުގަނޑު މަސައްކަތް ކޮށްގެން ނުވާނެ ދެއްތޯ؟ އޭގެ މެޑަލް ދޭންވާނީ އޭރުގެ މަސައްކަތް ކުރި ސަރުކާރު، ދައުލަތަށް. އެހެންވީމަ، މިއަދު އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، މައިގަނޑުކޮށް މާވަށުގަ ހިނގާ ބޮޑެތި މަޝްރޫޢުތަކުގެ ތެރެއިން 10 ވަރަކަށް މަޝްރޫޢު އެއްފަހަރާ ހިނގަމުން ދާއިރު، މީ ހާދަހާ ބައިވަރު ރުފިޔާ ހަރަދުވާ ކަމެކޭ. މި މަޝްރޫޢުތައް ހިންގަނީ ދިވެހި ދައުލަތުންނޭ، ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ހެޔޮފުޅު ކަމުންނޭ، އެމަނިކުފާނު މިރަށު ރައްޔިތުންދެކެ ވާ ލޯބިންނޭ، އެމަނިކުފާނު މިރަށު ރައްޔިތުންދެކެ ވާ އޮތް އިޚްލާޞްތެރިކަމެއްގެ ސަބަބުންނޭ. އެހެން ރަށްރަށް ވެސް އޮތް ބައިވަރު ކަންކަން ބޭނުންވެފަ. އެހެންވީމަ، ރައީސް ޑޮކްޓަރ މުޢިއްޒު އެދިވަޑައިގަންނަވަނީ އަޅުގަނޑުމެން މިއޮތް ޓީމަށް އެއްބާރުލުން ދެއްވާ، މާވަށުގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދެއްވުމަށް. ކީއްކުރަންތޯ؟ މަސައްކަތްތައް ހިނގަމުން ދާއިރުގަ ކުއްލިއަކަށް އެބަ ދިމާވޭ ވަރަށް ކުދިކުދި ކަންތައްތައް ކައުންސިލުން ހުއްދަ ނަގަން ޖެހޭ ކަންތައް. މިސާލަކަށް އަޅުގަނޑު ދަންނަވާނަން. މި ފެކްޓާ އެކުގަ ކީއްވެގެންތޯ އެބޭފުޅުންނަށް ވާހަކަފުޅު ނުދެއްކެވިގެން އެއުޅެނީ؟ އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑު ހޮވަން ޖެހޭ ސަބަބުތައް. މި މަސައްކަތްތައް ކުރެވި ކުރެވި އޮއްވާ ދާދި މިދާކަށް ދުވަހު އެމްޓީސީސީން އަޅުގަނޑަށް ގޮވާލާ ދެންނެވި. ފިޓްނަސް ސެންޓަރަށް އެބަ ބޭނުންވޭ، ފިޓްނަސް ސެންޓަރު ހަދާ މަރުކަޒަށް އެބަ ބޭނުންވޭ މަގު ހުރަސްކޮށް ކަރަންޓް ކޭބަލް އެޅުމަށް. އަޅުގަނޑު ދެންނެވީ އަވަހަށް ރަނގަޅުވާ. އިދިކޮޅު ކައުންސިލެއް އޮތީމާ ކިހިނެއްތޯ ވާނީ؟ އެ ކަރަންޓު ކޭބަލް އަޅަން އެއީ ވަރަށް އާދައިގެ ކަމެއް. ނަމަވެސް އިދިކޮޅު ކައުންސިލެއް އޮތީމަ ދަންނަވާނީ ހުއްދަ އިޚްލާޞްތެރިކަމެއް ނެތް. އިދިކޮޅު ކައުންސިލެއް އޮތީމަ ދަންނަވާނީ ބުނާށޭ ކައުންސިލަށް ސިޓީއެއް ފޮނުވާށޭ. މި ދަންނަވަނީ ހަމަ ވަރަށް އާދައިގެ ވާހަކަ، ކައުންސިލަށް ސިޓީއެއް. 3 ސިކުންތު ތެރޭގަ މިބުނި ހުއްދައެއް ހޯދަން އިދިކޮޅު ކައުންސިލެއް އައީމަ އެ މަސައްކަތް ހުއްޓިގެން ދާނެ ވަރު އަޅުގަނޑު މި ދަންނަވާލަނީ. ހަގީގަތުގައި ވިދާޅުވާނީ، އޭރުގެ ރައީސް ވިދާޅުވާނީ، އަޅުގަނޑު މި ދެންނެވި ހެނެއް ނޫން. އަވަހަށް ކޯރު ކޮޅުގެ އަވަހަށް ކޭބަލް އަޅާލަން މީރި ދެ ބޯޑި، ދެ ބޯޑި މި ހިސާބަށް އަޅާލަން. އެކަމަކު އިދިކޮޅު ކައުންސިލެއް އޮތީމަ ދަންނަވާނީ، ސިޓީއެއް ފޮނުވާ ކައުންސިލް. ސިޓީ ފޮނުވާ، ސިޓީ ފޮނުވާ އެއްކަލަ މިކޮޅުގަ ހުންނަ ސުޕަވައިޒަރު ދަންނަވާނީ، އެބޭފުޅުންގެ އިދާރީ މުވައްޒަފުން ކައިރީގަ، އެކޮޅުގަ ތިއްބަވާ ބޭފުޅުން ކައިރީގަ. އެބޭފުޅުން ސިޓީ ފޮނުވާނީ މޭލު ކޮށްލާ، މޭލު ކޮށްލާ ދެ ދުވަހެއްވަރު، އޭގެ ތެރޭ ދެ ދުވަހެއްވަރު ދިޔާމަ ރައީސަށް ގުޅާލާފަ މިކޮޅުގަ ހުންނަ ސުޕަވައިޒަރު އަހާ ކޮބައިތަ ސިޓީ ފޮނުވާފައޭ ވީ ޚަބަރެއް ވީ. ބުނެ ބުނާ ބަލާލާ. އެކޮޅުން ބުނާނެ މެއިލް ކޮށްފައޭ. އަޅުގަނޑު ގޮއްސަ ބަލާލާ ބުނާނެ، އިދިކޮޅު ކައުންސިލް ރައީސް ގޮއްސަ ބަލާލާ ބުނާނެ، އާ، އެބައޮތޭ އެއްކަ ސިޓީ އައިސް. އެހެންވެ މިހާރު ޖަލްސާގެ އެޖެންޑާ ކުރަނީ. ކައުންސިލް ޖަލްސާގެ އެޖެންޑާ މެމްބަރުންނަށް ލިބޭތާ 48 ގަޑިއިރު ފަހުން ކައުންސިލް ޖަލްސާ ހިންގާ. އަނެއްކާ 48 ގަޑިއިރު ވޭތު ދެވިގެން ދިޔަ. މި ދަންނަވަނީ 3 ސިކުންތު ތެރޭގަ ނިމޭ ކަމެއް ލަސްވެގެން ދާވަރު. އޭރު އެ ކުންފުނީގެ އެ މީހުންގެ، އެ ބައެއް މީހުންގެ މުވައްޒަފުން ތިބެނީ ހުސްކޮށް އަތް މުރާލާއިރު، އަޅުގަނޑުމެން ރަށަށް އަންނަން އޮތް ބޮޑު އިމާރާތެއްގެ މަސައްކަތް ހުއްޓިފަ އޮންނާނެ. ލިބޭ ގެއްލުންތަކުގެ އަދަދު ކޮޅެއް ނުލާނެ. ޖަލްސާއެއް ގޮއްސަ ޖަލްސާއެއް ނިމޭނެ. ދޭ ގޮތަށް އިދާރީ ގޮތުން މި އޮންނަ ނިންމުން ވެސް ނިންމުމަށްޓަކާ އަޅާނުލާ ހުރެއްޖެޔާ އިތުރު ދެ ދުވަސްވަރު ވެސް ނަގާނެ. ޖުމްލަ އެންމެ ކަމަކަށް މިދިޔައީ 3 ސިކުންތު ތެރޭގަ ނިމެން އޮތް ކަމެއް ހަތް ދުވަހަށް ދެމިގެން. މީ އަޅުގަނޑުމެން ހޮވަންޖެހޭ ކަންތައްތައް. މީ އަޅުގަނޑުމެން ހޮވަންޖެހޭ މިހާ ގިނަ މަޝްރޫޢުތަކެއް ހިނގަމުން ދާއިރުގަ މާވަށުގަ އިދިކޮޅު ކައުންސިލެއްގެ އެންމެ މެމްބަރެއް ހުރުމަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކާ ހަވާލުވެގެން 500 މީހުން އުނދަގުލަށްވުރެ އުނދަގޫވާނެ ކަމެއް ކަމަށް ތިބޭފުޅުން ވިސްނާވަޑައިގެންފަ. މީހާގެ ނަމަށް ނުބައްލަވާ، ކުރިއަށް މިއޮތް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ތި ހުރިހާ ބޭފުޅުން މިހިރަ ފެންނަ ދޫނި ފާހަގަޔަށް ތިބޭފުޅުން ވޯޓު ދެއްވާ. އަޅުގަނޑު ކަށަވަރުކަން މި އަރުވަނީ، ﷲ އިރާދަކުރެއްވިޔާ ތީގެ ކޮންމެ މީހަކީ އަބުރުވެރި މީހަކަށް ވެގެން ދާނެ، ފުދުންތެރި މީހަކަށް ވެގެން ދާނެ، މާވަށު ކޮންމެ ރައްޔިތަކީ ފަޚުރުވެރި ރައްޔިތަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެން މި މާވަށަކީ ފުރުސަތުތައް ހަނިކޮށް އޮތް ރަށެއް ނަމަވެސް، ބަޔަކުގެ މަސައްކަތްތަކުން އެ ފުރުސަތުތައް ފަހިކުރުމުގެ މަސައްކަތްތައް ކުރެވެމުން އެބަދޭ. އަޅުގަނޑު އެދެނީ، އަޅުގަނޑުމެން އެދެނީ، އަޅުގަނޑު ޓީމުން އެދެނީ، މާވަށުގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން އެއްވާނެއްގަ ނުކުމެވަޑައިގެން، އެއް ވިސްނުމެއްގަ ނުކުމެވަޑައިގެން، އަޅުގަނޑު މިފަހަރު މި ޓީމަށް ވޯޓު ދެއްވުމަށް. ދަންނަވަންތޯ؟ އަޅުގަނޑު މީގެ ދެ ރޭ ކުރީގަ، ދެތިން ރޭ ކުރީގަ، ދުވަސްކޮޅެއް ކުރީގަ، އަޅުގަނޑަށް ފެނިގެން ދިޔަ ހަތަރު ރަށަކުން މީހުން ގެނެސް ބައްދަލުވުމެއް ބޭއްވިތަ؟ އަޅުގަނޑު ހިތަށް އަރާ މިރޭ ކިތައް ރަށުގެ މީހުން އެބަ ތިބިބާއޭ. އެހެން ރަށެއްގެ މީހުންތަކެއް އޮތީ އަޅެ އަތް ހިއްލަވާލާފަ. އަޅުގަނޑަކަށެއް ނުފެނޭ. ނެތްދޯ؟ އެހެން ރަށްރަށުގެ މީހުން އޮތްކަމަކަށް ފާހަގައެއް ނުކުރޭ. މީ ހަމަ މާވަށުގެ ރައްޔިތުން ދޮއްތޯ؟ ތި ހުރިހާ ބޭފުޅުން ހަމަ މޮޔައީބާ؟ ނޫން. އަޅުގަނޑުމެން މި އަންނަނީ އިޚްލާޞްތެރިކަމާއެކު ރަށަށް ތަރައްޤީ ހޯދުމަށް ޝައުޤުވެރިވެގެން އެންމެން އެއްވާނެ ގޮތަށް. އަޅުގަނޑުމެން އަޑުއަހަން، އަޅުގަނޑުމެން އަޑުއަހަން ތިމާޔަށް ކަމެއް ނުވީމާ، އަޅުގަނޑުމެން އެންމެނަށް ވެސް އަޑުއިވޭ ވާހަކައެއް. އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަ ވާހަކައެއް. އަޅުގަނޑު ކުޑަކުޑައިރު އަޅުގަނޑު މަންމަ ވެސް އަޅުގަނޑަށް ކިޔާދޭ ވާހަކައެއް. ކަޅުކުރު ވާހަކަ. ކަޅުކުރު ވާހަކަ. ކަޅުކުރު އޮއްވާ ވަގުން ކަޅުކުރު ފޮއްޓަކަށް ލި. ފެއްސަކަށް ލި. ފެއްސަކަށް ބައްތަލި. ކަޅުކުރު ލީ ފެއްސަކަށް ކަޅުބައްތަލި. ދެން އެހިން ސަލާމަތްވާން ކަޅުކުރު ދެއްކީ ކީކޭތޯ؟ ރަސްގެފާނުގެ ތިކަމަނާގެ ތިމަން ނުއިންނާނެ. މީހުން ބަޔަކު އެހެންވީ. ސަމްޕަޖީ ލޮންގޭރެ ތިމަން ނުކާނެ. ދެން އޭރުގަ ހުރި ހުރިހާ މޮޅުކަމެއް ތިމަން ނުކުރާނެ ދެން. އެކަހަލަ ވާހަކަ މިއަދު ހަވީރު އަޅުގަނޑު އަޑުއެހި. ކަންބަރު. ވަޒީފާ ދީފަ ތިބި މީހުން ވެސް ހުރިހާ މިތަނަށް ޖަލްސާ ދާށޭ. އަޅުގަނޑު އެދެން ބޭނުން، އަޅުގަނޑު އެދެން ބޭނުން އެކޮޅު މީހުން ވޯޓު ލާން ވެސް އެގޮތަށް ވިދާޅުވެގެން ކަލޭމެން ހުރިހާ ވެސް އަހަރެންގެ ވޯޓު އަޅާދެއްވާ. އޭނަ ދެކޮޅު ވޯޓު އެޅީމަ މިރަށުން ނީންނާނެ އެހެން އެއްވެސް ކޮޅަކަށް ދިން ވޯޓެއް. އެގޮތަށް ކަންތައް ކޮށްދެއްވާ. މިތަނަށް މިރޭ ގިނަ ރައްޔިތުން ޝައުޤުވެރިކަމާއެކު އަމިއްލަޔަށް ވަޒީފާގެ އެއްވެސް ބިރުވެރިކަމެއް ނެތި މި ރަށަށްޓަކާ، މި ރަށުގެ ތަރައްގީއަށްޓަކާ ތިބޭފުޅުން ގިނަ އަދަދެއްގެ ބަޔަކު ވަޑައިގަންނަވާނެކަން އެނގޭތީ، ތިބޭފުޅުންނަކީ އެމީހުންގެ އަޅުގަނޑު ހެދުމަށް މަޔަކު މި ގޮވަނީ ވަރުގަދަޔަށް އަޑަށް ބާރުލާފަ، ވަޒީފާގަ ތިއްބަސް ދާށޭ ހުރިހާ، ދާށޭ ހުރިހާ. ދަންނަވަންތޯ، މި ސަރުކާރަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒަކީ މިހާ ހިސާބަށް ވެރިކަން ކުރެއްވި، ދިވެހި ރާއްޖޭގެ ވެރިކަން ކުރެއްވި، ރައްޔިތުން ދެކެ އެންމެ ލޯބިވާ ރައީސް. ރައްޔިތުން ދެކެ ލޯބި އަމަލާ ބަހުން އެކަން ދައްކަވަމުން ގެންދަވާ ރައީސް. މި ޤައުމު ފުނޑުފުނޑުކޮށްލާ ހުއްވާ ރައީސް މުއިއްޒު މި ޤައުމު ވެރިކަމާ ހަވާލުވެވަޑައިގަތީ. މި ހަގީގަތް. މި ޤައުމު ފުނޑުފުނޑުވެ ހަލާކުވެ ހުއްވާ ރައީސް މި ޤައުމު ވެރިކަމާ ހަވާލުވެވަޑައިގަތީ. ޙިކުމަތްތެރިކަމާއެކު، ވިސްނުންތެރިކަމާއެކުގަ އެމަނިކުފާނު މަސައްކަތް ކުރެއްވި. ނިންމާ އޮތީ މަޖިލިސް އިންތިހާބު ކުރިއަށް އެމީހުންގެ ބޮޑު މެޖޯރިޓީއާއެކު އަޒުލުކޮށް އެކަން ނިންމުމަށްޓަކާ. ރައީސަށް ފުލް އޮތޯރިޓީ ލިބިގެން މި ޤައުމު ހިންގަން އަދި ލިބުނުތާ މާ ގިނަ ދުވަހެއް ނުވޭ. 10 އަހަރެއްހާ ދުވަސް އަދި މިވަނީ ރައީސް ޖުމްހޫރިއްޔާ މި ޤައުމު ހިންގުމުގެ ބާރު ލިބިގެން ހިންގަން ފެއްޓެވިތާ. މިހާރު ޤައުމުގެ ދަރަނި ސުމަކަށް ގެނެސް ޤައުމު އަރަނިވެރިކޮށް ދައްކަން ހުރި ހުރިހާ ލާރިއެއް ޖަމާކޮށް، އަޅުގަނޑުމެންނަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ރަށްރަށުގަ މިއަދަނީ ފެށިގެ ބާރު ސްޕީޑުގަ ކުރިއަށް. ދެން ކީއްކުރަންތޯ އަޅުގަނޑުމެން މިކަން ހުއްޓުވަން އުޅެނީ؟ ދެން ކީއްކުރަންތޯ އަޅުގަނޑުމެން މިކަން މި ބޭނުމެއް ނޫނޭ ކިޔާ އަޅުގަނޑުމެން ދޫކޮށްލަން؟ ރައީސް ޑޮކްޓަރ މުއިއްޒަކީ މިހާ ހިސާބަށް މި ޤައުމުގަ ވެރިކަން ކުރެއްވި ވެރިންގެ ތެރޭ އެންމެ ރައްޔިތުން ދެކެ ލޯބިވާ ވެރިން. އެހެންކަމުން އަޅުގަނޑު މިރޭ ޕީއެންސީ މި މާވަހުގެ ޓީމުގެ ނަމުގަ، ޕީއެންސީ މި މާވަހުގެ ޓީމުގެ ނަމުގަ، ކޮޅާ ކޮޅަށް ތިޔަ ފެންނަން ތިޔަ ހުރިހާ އެންމެންގެ ނަމުގަ ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ވަރަށް ލޯތްބާއެކު، ވަރަށް ބޮޑަށް ޝުކުރާ މަރުޙަބާޔާ ތަހުނިޔާ ދަންނަވާ ވާހަކަ ދަންނަވަން. އަދި ހަމަ އެހެންމެ ރައީސް އެ އެދިވަޑައިގެންނެވި ގޮތަށް ތި ހުރިހާ ބޭފުޅުން ވެސް މި އިންތިހާބުގެ ވޯޓުގަ ތިބޭފުޅުން މަސައްކަތް ކޮށްދެއްވުމަށް އަޅުގަނޑު އެދެން. ރައީސް އެދިވަޑައިގެންފަ އޮތީ ފެންނަ ނުފެންނަ ވޯޓުގަ އެއީ ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވުމަށް. ތިބޭފުޅުންނަށް އެދިވޭ ވޯޓު ކަރުދާސްކޮޅުގަ ފެންނަ ނުފެންނަ ވޯޓުގަ އާއެކޭ ފެނެޔޭ ވިދާޅުވެ އެތަނުގަ ރަނގަޅު ފާހަގައެއް ޖައްސަވާ. ނިޒާ ވާހަކަފުޅު ދެއްކެވި ވިދާޅުވި، އަޅުގަނޑަށް ލިބޭނެ ޖުމްލަ ތިން ކަރުދާސްކޮޅު، ކޮންމެ މީހެއްގެ އަތަށް ތިން ކަރުދާސްކޮޅު ލިބިވަޑައިގަންނަވާނެ. މި ފަހަރުގެ ކަރުދާހަށް ވޯޓު ދިނުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫން. ތިން ކަރުދާސްކޮޅު ލިބުނީމަ ތިބޭފުޅުން މާ ގަދަޔަށް އެއްބަނޑު މީހާ، ތިމާގެ މީހާ، އައުލާދު މީހާ، ރައްޓެހި މީހާ، ކަޅު މީހާ، ދޮން މީހާ ހޯދަން ވެއްޖެ ތިބޭފުޅުން އުނދަގޫ ވެދާނެ. އެހެނެއް ނޫން ހޯއްދަވަންވީ. ތިބޭފުޅުން ބައްލަވަންވީ އަޅުގަނޑުގެ ފުރަގަހުން ފެންނަން މިއިންނަ ލޯގޯ، ދޫނި، ދޫނި ހޯއްދަވާފަ ތިބޭފުޅުން ދޫނި ހުރި ހުރިހާ ދިމާލެއްގަ ރަނގަޅު ފާހަގަ ޖައްސަވާފަ އެ ފޮއްޓަށް ވައްޓަވާލެއްވީމަ އެއޮތީ ތިބޭފުޅުންނަށް. ތިބޭފުޅުން ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ތެންކިޔު ބުނެލެވިފަ. ރައީސް މުއިއްޒު އެދިވަޑައިގަންނަވާ ގޮތަށް ތިބޭފުޅުންނަށް ކަންތައް ކޮށްދެވިފަ އޮތީ. އަދި ހަމަ އެހެންމެ އާއެކޭ ބުނާ ވޯޓުގަ ތިބޭފުޅުން އެގޮތަށް ކަންތައް. ތިން ފޮށި ހުންނާނެ ވޯޓުގަ އެއީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ވޯޓު ވަކި ފޮއްޓަކަށް ލާނީ. އަދި ހަމަ އެހެންމެ އަދި ކައުންސިލްގެ ވޯޓު ވަކި ފޮއްޓަކަށް، ރިފަރެންޑަމް ވޯޓު ވަކި ފޮއްޓަކަށް ލާނީ. ތިބޭފުޅުން އެކަން ކޮށްދެއްވާނެ. އިނގޭތޯ؟ އަޅުގަނޑު ނިންމާލަމުން ފޮނި ވާހަކައެއް ނޫން، އުފާވެރި ވާހަކައެއް، ރައްޔިތުންނަށް ބޭނުންތެރި ވާހަކައެއް، އަޅުގަނޑު އުންމީދު ކުރަމުން އައި ވާހަކައެއް އަޅުގަނޑު ދަންނަވާލަން. 28ން 30އަށް ހައްދުންމަތީގެ އާރްޓީއެލް ފެށުމަށްޓަކާ އެވެއާނެސް ޕްރޮގްރާމް ފެށިގެން ދާނެ. މީ ހައްދުންމަތީގެ ރަށްތަކަށް ވުރެ ބޮޑަށް މާވަށަށް ހާއްސަ ކަމެއް. މީ މާވަށަށް ހާއްސަ ކަމެއް. އަޅުގަނޑަކީ ދަތުރު ފަތުރުގެ ނިޒާމަށް އެންމެ އުނދަގޫ ރަށް. މާވަށުގަ އެ ފެރީ އޮންނާނެ. މި މާވަށުގަ އެ ފެރީ އޮންނާނެ. އަޅުގަނޑު ރަށުން ފެރީގެ ހިދުމަތް ފެށިގެން ދާނީ 28ން މި މަހު 28. މާ ދުވަހެއް ނެތް. މިއަދު މި ކިހާވަރެއްތޯ؟ އެހެންވީމަ ފެށުމަކަށް ނެތްތާ މާ ގިނަ ދުވަހެއް. މިރޭ ޖަލްސާ މި ބޭއްވީ. 28ން 30އަށް ހުރިހާ ރަށެއްގަ މި މަސައްކަތް ފެށިގެން ދާނެ. މި މަސް ތެރޭގަ ﷲ އިރާދަ ކުރެއްވިއްޔާ އޭގެ އަމަލީ މަސައްކަތްތައް ފެށި އަޅުގަނޑުމެންނަށް ދަތުރުފަތުރުގެ ނިޒާމު އެއްކޮށް އަޅުގަނޑުމެން ފަސޭހަވެގެން ދާނެ. ރަނގަޅު ކޮލިޓީ ފެރީގަ އަޅުގަނޑުމެން ދަތުރުތައް ކުރެވެން ފަށާނެ. އޭރަށް އަޅުގަނޑުމެން އަގުހެޔޮކޮށް ގަން ފޮނަދޫ ދަތުރުކުރުމާ ފްލައިޓުން ދާން ބޭނުންވާ މީހުންނަށް މިހާރަށްވުރެ އެތައް ތަނަކުން ހަރަދު ކުޑަކޮށް ދަތުރު ކުރެވިގެން ދާނެ. މިކަންކަން ކުރުމަށްޓަކާ އަޅުގަނޑު މި ދަންނަވަނީ، މި ފަހި ފުރުސަތުތައް ޒުވާނުން، ހަރުމީހުން، ހުރިހާ އުމުރެއްގެ މީހުންނަށް ވެސް ފަހި ފުރުސަތުތައް ހޯއްދަވާ ދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޓީމަށް އިތުބާރު ކޮށްދެއްވާ. އެންމެންގެ ވޯޓު ދޫންޏަށް! އެންމެންގެ ވޯޓު ދޫންޏަށް! އެންމެންގެ ވޯޓު ދޫންޏަށް! އެންމެންގެ ވޯޓު ދޫންޏަށް! އެ ޖޯޝު އަޅުގަނޑުމެންގެ ހުންނަންވާނެ. އެ ފޯރި އަޅުގަނޑުމެން ގެންނަންވާނެ. ދަންނަވަންތޯ، މިރޭ އަޅުގަނޑު ނިންމާލަން މިކަމުން ވެސް ހަމަ ގިނަ ވާހަކަ. ހަގީގީ ވާހަކަ، ލޮލަށް ފެންނަ ގޮތް، އަތް ލެވޭ ތަރައްގީގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ތިބޭފުޅުންނަށް ފަހި ފުރުސަތު އޮތް ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އަޅުގަނޑު މި ވާހަކަތައް އެބަ ދައްކަން، ވަރަށް ގިނަ ގިނައިން އެބަ ދައްކަން. އަޅުގަނޑުމެން މިފަހަރު މަސައްކަތް ކުރާއިރު ތި ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑާ އެއްކޮށް ކެމްޕޭނު ކޮށްދެއްވާ. އަޅުގަނޑު ވަރަށް ރަނގަޅު ތި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އެއް ވިސްނުމެއްގަ އެބޭފުޅުންނަށް ވެސް ހަމްދަރްދީ ވެފަ، އެމީހުންނާ އެކުގަ ވެސް ތިބިކަމަށް ދައްކައިގެން، އެމީހުންނަށް ވެސް ފަހި ފުރުސަތުތަކެއް އޮތީ ހަމަ މި ޓީމަށް ވޯޓް ދީގެން ކަމަށް ކަށަވަރު ޔަގީންކަމާއެކުގަ ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ވޯޓް ދެއްވުން. އަޅުގަނޑުމެން ޓީމުން މި މަސައްކަތް ކުރަނީ އެމީހުން ކަރުގަ ނާސިފަތި އަޅުވާކަށެއް ނޫން. އަޅުގަނޑުމެން ޓީމުން މަސައްކަތް މި ކުރަނީ އެމީހުންނަށް އަނިޔާވެރިވާކަށެއް ވެސް ނޫން. ކުރިމަތި ލުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެކަމު ތިމާމެންނަށް ކަމެއް ކޮށް ނުދެވޭ ގޮތްގޮތުގަ ކުރިމަތިލާގެން މީހުންގެ އަބުރު ކަތިލާ، ދޮގު ހަދާ، އޮޅުވާލާގެން ވޯޓު ހޯދަން މަސައްކަތް ކުރުމަކީ ސިޔާސީ މީހުން ދޮގު ހަދައޭ ބުނާ ގޮތަށް އަޅުގަނޑު އެހާ އެއްބަސްވާ ކަމެއް ނޫން. ސިޔާސީ މީހުން ނުވާނެ ދޮގު ހަދާކަށް. އަޅުގަނޑުމެން މި އަންނަނީ ރައްޔިތުން ދެކެ ލޯބި، ރައްޔިތުންނަށް ޚިދުމަތެއް ކުރުމަށްޓަކާ. ދެން ކީއްކުރަންތޯ އަޅުގަނޑުމެން ރައްޔިތުން ކުރިމަތީ ދޮގު ހަދަންވީ؟ އަޅުގަނޑުމެން އެންމެ ފަސޭހަކޮށް، ލުއިކޮށް، އަޅުގަނޑުމެންނަށް ވާނީ ތިބޭފުޅުން ކައިރި ތެދު ހަދާގެން، ވާން އޮތްކަމެއް ވެޔޭ، ނުވާން އޮތްކަމެއް ނުވެޔޭ ދަންނަވާނީ. އެބޭފުޅުން އެ ޖައްސަވާ ހިސާބަކީ އަޅުގަނޑު ދަންނަވަންތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް ކެރިގެން މި ދަންނަވަނީ، ހޯހޯއޭ، ތިބޭފުޅުންނަކަށް އެކަމެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް ނޭނގި ތިބެ ކުރި ކަމެއް ނޫނޭ. އެބޭފުޅުން އެ ވިސްނަވަނީ ނިމިދިޔަ މަޖިލިސް އިންތިހާބުގަ ލާ ހެއްދެވިއްޔާ ހެއްދެވި ހުރިހާ ދޮގެއް ހަދައިގެން ރައްޔިތުންގެ އަތުން ވޯޓު ލިބުނު ކަމަށް އެބޭފުޅުން ވިސްނަވަނީ. ނޫން. އެހެނެއް ނޫން އަޅުގަނޑުމެން ވޯޓު ދިނީ. އަޅުގަނޑުމެން ރައްޔިތުން އެމްޑީޕީގެ ކެންޑިޑޭޓަށް ވޯޓު ދިންއިރު އަޅުގަނޑަށް އެނގޭ އެބޭފުޅުން އެ ވިދާޅުވާ ކަންކަމެއް ނުވާނެ. އަޅުގަނޑު ރައްޔިތުންނަކީ މޮޔައެއް ނޫން، މޮޔައެއް ނޫން އަޅުގަނޑު. އެނގޭ ކަންކަމެއް ނުވާނެ. އެއީ އަޅުގަނޑުމެންގެ ރަށުގެ، އަޅުގަނޑުމެންގެ ދަރިއަކު، އަޅުގަނޑުމެންގެ އެއްބަނޑު މީހަކު، އަޅުގަނޑުމެންގެ ގޭ މީހަކު، އަޅުގަނޑުމެންނަށް ވޭތުވެ ދިޔަ ތަނުގަ ނުބައިކޮށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވާ ހުރި ކުއްޖަކު އަޅުގަނޑުމެންގެ ތެރެއިން ނުކުތީމާ، އަޅުގަނޑުމެން އެ ކުއްޖާގެ ހަމްދަރްދީއެއްގެ ގޮތުގަ އަޅުގަނޑު އެކަން ކުރީ. ދެން އަޅުގަނޑުމެންގެ ޓީމުން ނުކުތީކީ އަޅުގަނޑުމެންގެ ރަށަކު ވެސް މީހެއް ނޫން. އެހެންވީމާ މާރަށު އެ ވޯޓު ލިބިގެން ދާނެކަން އެއީ އަޅުގަނޑު އޭރުވެސް ޝައްކު ކުރި ކަމެއް ނޫން. އަޅުގަނޑަށް އެނގޭ އެކަން އެގޮތަށް ވާނެ. އެކަމަކު މިއަދު ނުކުމެވަޑައިގެން އުޅުއްވާ ކެންޑިޑޭޓުން ވިސްނަވަނީ ތިމަންނަމެން 100,000 ރުފިޔާގެ މުބާރާތް ބާއްވަން އުޅެ ދޮގު ހެދީމައޭ އޭނަ ވޯޓު ދިނީ. ނޫން. އެހެނެއް ނޫން. އަޅުގަނޑަށް އެނގޭ އެހެނެއް ނޫން އަޅުގަނޑު ވޯޓު ދިނީކީ. ތިމަންނަމެން ފަންގި އިލިން ނައްޓާލާއިރު ގެންދާނެ މީހުން ބައިތިއްބާނަމޭ ބުނެ ދޮގު ހެދީމަ ވޯޓު ދިނީ ކަމަށް ބައެއް މީހުން ހީކުރިޔަސް މިރަށު ރައްޔިތުންނަށް އެނގޭ އެކަންތައް އެގޮތަށް ނުވާނެކަން. އަޅުގަނޑު މިދެންނެވި ކުރިން މިދެންނެވި ސަބަބުތަކާ ހުރެ އަޅުގަނޑު އެ ކެންޑިޑޭޓަށް ވޯޓު ދިނީ. 5 އަހަރު ދުވަހު އެބޭފުޅާ މާވަށާ އަދި ހިތަދޫ ކުނަހަންދޫގެ ރައްޔިތުންނަށް އެ ސަރުކާރު ތެރެއިން ގިނަ ކަންތައްތަކެއް ކޮށްދީފަ އޮތީމާ އޭގެ އަގު ދެއްކުމުގެ ގޮތުން އަޅުގަނޑުމެން ބައެއް މީހުންނަށް އެދުވަހު ވޯޓު ދެވުނު. މީ ހަގީގަތެއް. ދެން އަޅުގަނޑުމެންނާ ކުރިމަތިލީ މީގެ ކުރީގަ އަޅުގަނޑު މި ފެންނަ ވަރަށްވެސް ޕޯޑިއަމަކުން އެއްގޮތަކަށްވެސް ނުފެންނަ ކުއްޖެއް ވީމާ ވޯޓު ދިނުމަށް އަޅުގަނޑު ބިރުގަތީ، އުޒުރުވެރިވީ، އަޅުގަނޑުމެންނަށް ނުދެވުނީ. އެދުވަހު އަޅުގަނޑަށް ވޯޓު ނުދިން ހުރިހާ އެންމެން މިއަދު މިތަނުގަ ތިބިކަން އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކުރަން. ތިބޭފުޅުންގެ ޒިންމާ އަދާ ކުރައްވަން މިތަނަށް ވަޑައިގެން ދެއްވީތީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ދަންނަވަނީ އަޅުގަނޑު ކިހިނެއްހޭ ޕީއެންސީ ކެންޑިޑޭޓުންނަށް ވޯޓު ދޭން. ދަންނަވަންތޯ މިއަދު މި ވަތަނީ ކެންޑިޑޭޓު. މިއަދު މި ކެންޑިޑޭޓުންނަކީ މިރަށް ތަރައްގީ ކުރުމަށްޓަކާ ފެންވަރައިގެންފަ ތިބި ކެންޑިޑޭޓުން. އަޅުގަނޑުމެންނަކީ ވަކި ފިކުރެއް ބެލުމެއް ނެތި، އަމިއްލަ އެދުމެއް ނެތި، ރަށަށްޓަކާ ޚިދުމަތް ކުރުމަށް ނުކުމެ ތިބި ކެންޑިޑޭޓުން. އެނގިވަޑައިގަންނަވާނެ ވަރަށް ތަފާތު. ބޭރު ރަށްރަށުން މީހުން ގެނެސްގެން ޖަލްސާ ބޭއްވި ރޭރޭގަ، ބޭއްވި ރޭގަ، ތިން ރަށުން ހަތަރު ރަށުން މީހުން ގެނެސްގެން ޖަލްސާ ބޭއްވި ރޭގަ. އަޅުގަނޑު މިހާރު މިދައްކާ ވާހަކަ މުޅި މި ރަށަށް އަޑުއިވޭ ވަރުގެ ސައުންޑް އަޅުގަނޑުމެން އަތު ހުރޭ. އަޅުގަނޑުމެން ސައުންޑް އޮޅުމަށް ނުދެވޭ އެންމެން އުނދަގޫވެދާނެތީ. އެކަމު މިރޭ އެމީހުން ހަމަ ލޯޑަށް ދާއިގެން ވަރުގަދަޔަށް އަޅުގަނޑު މިދައްކާ ވާހަކަ އަޑު އިވިދާނެތީ. އެބަ އުނދަގޫ ކުރޭ. އެކަމަކު އަޅުގަނޑު ދަންނަވަން ބޭނުން ހުރިހާ އެންމެން މިތަނުގަ ތިބި. އިނގޭތޯ؟ އަޅުގަނޑުގެ މި ވާހަކަތައް އަޑު އަހަން ކަންފަތްތަކަށް ދޭން ބޭނުންވާ ހުރިހާ އެންމެން މިތަނުގަ ތިބި. އަޅުގަނޑުމެންގެ މިއަދު މިރޭ އެސްޓިމޭޓް ކުރި އަދަދަށްވުރެ ޑަބަލް ބޮޑު ގިނަ އަދަދެއް މިތަނަށް ވަޑައިގެން. އެއީ ތިބޭފުޅުން މި ރަށްދެކެ ވާ ލޯބި، މި ވަތަން ދެކެ ވާ ލޯބި، މި ވަތަން ބިނާކުރުމަށްޓަކާ ތިބޭފުޅުން ވާ ލޯބި. ގޭގެ ވަޑައިގެން ވިދާޅުވާނެ، އެކަން ކޮށްދޭނަމޭ، މިކަން ކޮށްދޭނަމޭ. މި މީހުންނަށް ހަގީގަތުގައި އަޅުގަނޑާ ދެކޮޅަށް، އަޅުގަނޑުމެން ޓީމާ ދެކޮޅަށް ނުކުމެވަޑައިގެން އުޅުއްވާ ކެނޑިޑޭޓުންނަށް ނޭނގެ ކައުންސިލަށް ކުރެވެނީ ކޮން ކަމެއްކަން، ކައުންސިލަށް ނުކުރެވެނީ ކޮން ކަމެއްކަން. މިވަރު ތަންދޮރު ނުދަންނަ ބަޔެކޭ އަޅުގަނޑަށް ބުނެވިދާނެ ކަން މި ނުކުމެގެން. ފޭސްބުކްގަ ލިޔެފަ ހުރި ބައެއް އެއްޗިހިން އަޅުގަނޑަށް އެކަން ސިފަކުރެވޭ. ވިދާޅުވަނީ ތިމަންނަމެން މިއަންނަނީ މާވަހަރުގެ ބޮޑެތި ފުޓްބޯޅަ ދަނޑުތައް އަޅާދޭށޭ. ވިދާޅުވަނީ މިކޮޅުގެ ސްޓޭޝަންތައް އަޅާދޭށޭ. ނޫން، ނުވާނެ ކަމެއް. އަޅުގަނޑު ވަރަށް ޗެލެންޖްކޮށް ދަންނަވަން. ކޮބާތޯ ކުރީގެ ބޭފުޅުން ގެންދެވި ވާހަކަފުޅުތަކާ އަޅުގަނޑާ ހަމަޔަށް ގެނައުމަށޭ. އެދުވަހުވެސް އަޅުގަނޑު މި ޕޯޑިއަމްގަ ހުރެ މިތަނުގަ ހުރެ ދެންނެވީ އެކަންކަމެއް ނުވާނެ، ނުކުރެވޭނެ. އެއީ ކައުންސިލްތައް ކުރާ ކަމެއް ނޫނޭ. ކައުންސިލްތައް ދޭނީ ރަށުގެ ރަށްވެހިކަމުގެ ޚިދުމަތްތައް ތިބޭފުޅުންނަށް އެންމެ ބޮޑަށް ދަތިވާ ކަންތައްތަކުގެ ތެރެއިން ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ކުރެވޭ. އެހެން އެކަންތައްތައް ކުރުމުގަ އަޅުގަނޑު ގަދަބައްޔެއް ނުވާނެ. އަޅުގަނޑުމެން ކުރާނީ ރައްޔިތުންނަށް އެންމެ ހެޔޮ ގޮތަށް، ރައްޔިތުން އެންމެ އެދޭ ގޮތަށް، ރައްޔިތުން ވިދާޅުވާ ގޮތަށް. ދަންނަވަންތޯ އަޅުގަނޑުމެން ކައުންސިލް އިންތިހާބު ކުރީމާ، ތިބޭފުޅުންނަށް ލިބިގެންދާނެ ފަސޭހައަކީ، ފައިދާއަކީ، މާވަހު ކައުންސިލް ހިންގާނީ މާވަހުގެ ރައްޔިތުން އިނގޭތޯ. އަޅުގަނޑުމެންނަކީ ތިބޭފުޅުންގެ އަޑު އަހާނެ، ތިބޭފުޅުން ދޭ ލަފަޔާ މަޝްވަރާ ގަބޫލު ކުރާނެ، ތިބޭފުޅުން ވިދާޅުވާ ގޮތަކަށް އަޅުގަނޑުމެންގެ އަމިއްލަ އެޖެންޑާތައް ނުގެންގުޅެ، ރައްޔިތުންގެ އެޖެންޑާގެ މަތީގަ ކައުންސިލް ހިންގާނެ ޓީމަކަށްވާތީ ތިބޭފުޅުން އަޅުގަނޑަށް ވޯޓު ދޭނެ. އަޅުގަނޑު ކުރީ ރޭގަ ވާހަކަ ދައްކަމުން ދެންނެވި އަޅުގަނޑު އަންހެން ޓީމު ބަލިކޮށްފި. ނޫން، މިރޭ އަޅުގަނޑުގެ ހިތަށް ސިފަކޮށްދީފަ އަންހެން ޓީމުގެ އެބަ އޮތްކަން. އަޅުގަނޑު ޓީމު ބަލި ނޫންކަން މިރޭ އަޅުގަނޑު ދައްކަދީފި. އޭރުގަ އަޅުގަނޑުމެން އިންތިހާބު ކުރުމަށް ތިބޭފުޅުން ކުރެއްވި މަސައްކަތްތައް އަޅުގަނޑު ހިތަށް މިރޭ ތަސައްވުރު ކުރެވިގެން. ބައެއް ކުދިން، ބައެއް އަންހެން ކަނބަލުން އަޅުގަނޑުމެން ގެޔާ ހަމަ، އަޅުގަނޑު ގޭ ބަންދުގަ ހުރިއިރުގަ، ގެޔަށް ދާއިރުގަ ފަޔަތައް ވަރަށް ބޮޑަށް ކިރާވެ، ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ހުރި ކަމުގެ އިހްސާސްތައް އެމީހުންގެ މޫނުމަތިން ފެނޭ. އެދުވަހު އަޅުގަނޑު ވަރަށް ދެރަވެސް ވޭ. ބައެއް އެކަމު އެދުވަހު އެ މަސައްކަތް ނުކޮށް ވާނެތީ. މިއަދު ތިބޭފުޅުން ތިޔަ އަޒުމުގަ ތިބިއްޔާ، އެ ލެވެލްއަކަށް އަޅުގަނޑު ނުދާނެ ކަމުގެ ޔަގީންކަން އެބައޮތް. މިއޮތީ މާވަހުގެ މެޖޯރިޓީ، މިއޮތީ މާވަހު ރައްޔިތުން މިކަމުގެ ގެންނަން. އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިއަންނަ މަހު 4 ވަނަ ދުވަހު މި ނެގޭ ވޯޓު އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ވޯޓު ތިބޭފުޅުން ދެއްވާ. އިޚްލާޞްތެރިކަމާއެކު ވޯޓު ދެއްވާ. އަދި މިރޭ ގެޔަށް ވަޑައިގެން ވެސް ކޮންމެ ބޭފުޅަކު ހަމަ އިތުރު މީހަކު ހޯދުމަށްޓަކާ މަސައްކަތް ކޮށްދެއްވާ ތިބޭފުޅުން. މީ ވަޠަނަށްޓަކާ ކުރާ މަސައްކަތެއް. މީ އަޅުގަނޑު މިތަނުގަ ހުރީމަ ކުރާ މަސައްކަތެއް ނޫން. އަޅުގަނޑުމެންގެ ނާގާބިލު ވާހަކަޔާ، އަޅުގަނޑުމެންގެ ގާބިލު ވާހަކަ ދެއްކޭވަރުގެ ޓީމެއް ނޫން އެކޮޅުގައި އޮތީ. ހަމަ ހަގީގަތުގަވެސް ނުކިޔަވައޭ ބުނާއިރު، މިކޮޅުގަ ތިބި ކިޔަވައިގެން ތިބި މީހުން އަދަދު މާބޮޑުތަނުން ގިނަކަމަށް އަޅުގަނޑު މިއަދު ދާއިރީ ހިސާބުތަކުން ފެންނަން އެބައޮތް. އެންމެ ބޮޑަށް އަޅުގަނޑަށް ލިބޭ ހިތްވަރަކީ، އަޅުގަނޑުމެން ކައިރީގަ މިއަދު އެބައޮތޭ، މިރަށުގަ ކިޔަވައިގެން ތިބި އެންމެ މޮޅެތި ހުރިހާ އެންމެން ލަފާ ދިނުމާ ކަންކަން ކޮށްދިނުން. އެމީހުންގެ މައްސަލަޔާ ލަފަޔަކީ އަޅުގަނޑު ބަލާގަންނާނެ ކަމެއް. އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރާނަން. އެންމެންގެ ވޯޓު ދޫންޏާ! އެންމެންގެ ވޯޓު ދޫންޏާ! އެންމެންގެ ވޯޓު ދޫންޏާ! އެއާޕޯޓާ! އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ހުރިހާ އެންމެން، އަޅުގަނޑުމެން އެންމެން އެއްކޮށް ގުޅިގެން މި ކުރާ މަސައްކަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތްދެއްވުން. އަދި ރައީސް ޑޮކްޓަރ މުޢިއްޒު މި ޤައުމަށް ގެނެސްދެއްވުމަށް އެ ކުރައްވާ އެންމެހާ މަސައްކަތެއްގަ ﷲ ގެ މަދަދާ ތައުފީޤު މިންވަރު ކުރެއްވުން. އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ގަބޫލުކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. އަޅުގަނޑުމެން އެންމެންނަށް މި އަޅުގަނޑުމެން ޓީމަށް މި އަންނަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ކާމިޔާބު ދެއްވުން އެދި ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަމުން އަޅުގަނޑުގެ މިރޭގެ ވާހަކަކޮޅު ނިންމާލަން. މާދަމާރޭ ނުވަތަ އަނެއްރޭ އަޅުގަނޑު ބޮޑު ޖަލްސާއެއް އަނެއްކާވެސް އޮވެދާނެ. ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަން. ކުރިއަށް މިއޮތް މަދު ދުވަސްކޮޅުގަ ތި ހުރިހާ ބޭފުޅުންގެ ވަގުތުތައް އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ރަށަށްޓަކާ، އަޅުގަނޑުމެންގެ ދަރިންނަށްޓަކާ، ދަރިންގެ ދަރިންނަށްޓަކާ ދެއްވުން އެދޭ ވާހަކަ ދަންނަވާލަން. ކޮންމެ ބޭފުޅަކުވެސް ވަޑައިގަންނަވާއިރު، އަޅުގަނޑުމެންގެ ކުލަ ބޭނުންކުރެއްވުން އެއީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި އެ ކުލައިގެ ޓީޝާޓް ނެތް ބޭފުޅުން އަޅުގަނޑު އޮފީސް ތެރޭ ހުންނާނެ ޓީޝާޓް ލިބެން. ބުރުގާ ފޮތި ނެތް ބޭފުޅުންނަށް އަޅުގަނޑު ބުރުގާ ހޯދުމުގެ ކަންތައްތައް އަބަދުވެސް ކުރިއަށް ގެންދާނެ ވާހަކަ ދަންނަވާލަން. ތި ހުރިހާ ބޭފުޅުންގެ އިޚްލާޞްތެރިކަމަށް އެދޭ ވާހަކަ. އަޅުގަނޑުގެ މި ދުޢާއާ އެކުގަ މިރޭ އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އިރާދަކުރެއްވިއްޔާ މިކަހަލަ ކިތަންމެ ވާހަކައެއް ތަރައްގީގެ އެތައް ބޮޅެއް އެބަ އޮތް މާވަށާ ދިމާލަށް. އެހެންވީމަ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް އުފާވެރި ރެއަކަށް އެދެމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. މިދިޔަ އެމްޑީޕީ ސަރުކާރުގަ އަޅުގަނޑުމެންނަށް ފެނުނީ މަޑުގިނީގަ ކައްކާލަ ކައްކާލާ ހުރި މުދައްރިސެއް. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން، އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެ މުދައްރިސެއްގެ ގޮތުގަ އަޅުގަނޑަށް ހަމަ މި ފެންނަނީ މި ކުރިމަތިލާގެން އުޅޭ މި އެ މުދައްރިސަކީ ދެން މާވަރުގަ ކައްކާކަށް އަޅުގަނޑުމެން ނެތީ. އެހެންވީމާ، މިރޭގެ މި ޖަލްސާ ވަޑައިގެންނެވި ބޭފުޅުންނަށްޓަކާ ތައްޔާރުކުރެވިފައިވާ ފަރިއްކޮޅު މިތަނުގަ އޮންނާނެ. އެހެންވީމާ ހުރިހާ ބޭފުޅުން ފަރިއްކޮޅު އާދެ، އަދި ވަރަށް ޚާއްޞަ އެއް ކަމެއް އޮތީމާ އަޅުގަނޑު އެކަން ފާހަގަކޮށްލާނަން. މިރޭ އަޅުގަނޑުމެންގެ މި ޓީމާ ގުޅިވަޑައިގަންނަވާ އަޅުގަނޑުމެންގެ ޓީމުގެ މެމްބަރެއް އެބަ ހުންނެވި. އެއީ އަޅުގަނޑުމެންނާ އެކުގަ މީގެ ކުރީގަވެސް މަސައްކަތް ކުރި ނަމަވެސް، ދޭތެރެއަކުން އަޅުގަނޑުމެންގެ މި ޓީމާ އެކުގަ މި އެންމެ އެކުގަ ނުހުންނަވާ މިހާރު އަލުން މި ތަރައްޤީގެ ޑޮކްޓަރ މުޢިއްޒުގެ މި ތަރައްޤީގެ މަޝްރޫޢުތަކާ ކައުންސިލުން މި ކުރަމުން ގެންދާ ތަރައްޤީގެ މަޝްރޫޢުތަކާ އަޅުގަނޑުމެންގެ މި ތަޞައްވުރު ޤަބޫލުކުރައްވާ އަލުން އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަތުމަށްޓަކާ މިތަނަށް ވަޑައިގެން ހުންނެވި އަޅުގަނޑުމެން މި ޕާޓީގެ ޒުވާނުންގެ ތެރެއިން އަޅުގަނޑު ދަންނަވާނީ އެއީ ހަމަ މި ޕާޓީގެ އެއް ތަނބެއް. އާދެ، ނިމާލް، މި ޖަލްސާ ގުޅިވަޑައިގަތުމަށްޓަކާ ވަޑައިގެންފައިވާތީ ސްޓޭޖަށް ވަޑައިގަތުމަށް އަޅުގަނޑު ދަންނަވަން. އަދި ނިމާލަށް މަރުޙަބާ ދަންނަވަން ކައުންސިލްގެ ރައީސް އަދި އަޅުގަނޑު ކެންޑިޑޭޓް އަޙްމަދު ނިޝާން. ވަރަށް އިޚްލާޞްތެރި ކަމާއެކު. ނިމާލް، ހުރިހާ ބޭފުޅުންގެ ތަރުހީބު. އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އަމާޒު! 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 އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! އެންމެންގެ ވޯޓު! ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން. އާއެކޭ. ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން. ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބާއްވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނިމާލް އަޅުގަނޑުމެންގެ ޓީމަށް މަރުޙަބާ. އާދެ، ޝުކުރިއްޔާ އިނގޭ ނިމާލް. އަނެއް އަޅުގަނޑު ހަމަ އަސްލު ހަޤީޤަތުގަވެސް ވަރަށް ބޮޑަށް އަނެއް ދަންނަވާލަން ބޭނުން ތި ހުރިހާ ބޭފުޅުންނަށް ނިމާލަކީ އަސްލު މި ޕާޓީގެ މާ ތަނބުކަމަށް ދެންމެ ފަތުރީ ފާހަގަކޮށްދެއްވިހެން އަޅުގަނޑު ތިބޭފުޅުންނަށް ފާހަގަކޮށްލަން ބޭނުން ނިމާލުގެ ބައްޕަޔަކީ މަރްޙޫމް އަޙްމަދު ނަޢީމަކީ މި ޕާޓީ އުފަންކުރުވުމާ މި ޕާޓީގެ މިކަހަލަ ހުރިހާ ހަރަކާތްތަކެއްގަ މިހާ ހިސާބަށް އެންމެ މިދެންނެވި އަޅުގަނޑުމެންނާ ވަކިވުމާ ހަމަޔަށް، ނިޔާވުމާ ހަމަޔަށް، އަޅުގަނޑުމެންނާ ވަކިވެގެން ދިޔުމާ ހަމަޔަށް މި ޕާޓީއަށް ކާމިޔާބު ހޯއްދަވާދެއްވުމަށް ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފައިވާ ބޭފުޅެކޭ. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެންގެ ދުޢާއަކީ މަރްޙޫމް އަޙްމަދު ނަޢީމަށް ސުވަރުގޭގެ ދާނީ ނިޢުމަތް މިންވަރުކުރެއްވުން، އަދި ޤަބުރުގެ ޢަޛާބު ލުއިކޮށްދެއްވުން. އަޅުގަނޑުމެން މުޅި ޓީމު އެބޭފުޅާ ފަޚުރުވެރިވަން. ހަމަ މިޔާ އިސްތޯ މިހުނާ ލާއިގެން. މި ނިންމާނު ދެން.